าม ยินดีกับกู้คนเน่อ เต้าเยียะ สาหร่ายต่างๆ ทำหื้อกระเพาะดี ทำหื้อผิวพรรณดี อายุยืน ผักบุ้งนี่ก็เยียะหื้อต๋าดี ต๋าหวาน มันบำรุงไปคนอย่างคนอย่าง อย่างบ่าขนัดนี่ก็ขับปัสสาวะ กิ๋นบ่าขนัดนักๆ นี่จะเยี่ยวดี อันเนี้ยมันไปคนอย่างคนอย่างคนอย่างบ่เหมือนกั๋น ส่วนความฮู้ตี้บำรุงมันสมอง ก็เกิดจากต๋าได้หัน เกิดความฮู้ความเข้าใจ๋ขึ้นมา หูได้ยิน มันเข้าตึงหลายตาง สอนไปคนอย่างคนอย่าง วิชาต่างๆ บางคนก็เก่งกับเลข บางคนก็เก่งกับภาษา บางคนก็เก่งภาษาอังกฤษ ภาษาญี่ปุ่น ภาษาจีน เหมือนกับอาหารเนี่ย บำรุงคนอย่างคนอย่าง บำรุงสมอง ความฮู้ก็บำรุงสมอง แต่ธรรมะนี่บำรุงจิตใจ๋ สอนใจ๋ เพราะจริตของคนนี่บ่เหมือนกั๋น ราคะจริต หันอะหยังก็มีความกำหนัด ความใค่ได้จะเอาเป๋นของตั๋ว โทสะจริต ผิดหูหน้อยก็โขด โมหะจริต มีความหลง งมงายบ่พิจารณา คนเฮาจึงบ่เหมือนกั๋น ฟังธรรมะไป เกิดความเข้าใจ๋ขึ้นมา ปฏิบัติไป ปฏิบัติไป ตุ๊ลุงได้ยินแล้วก็สบายใจ๋ม่วนใจ๋ พุทธภาษิตตี้จะนำมาเสนอนี้มีใจ๋ความว่า ปะมาโท มัจจุโน ปะทัง อันนี้เอาแตนกำสุภาษิตโบราณนะ เพราะวันนี้เป๋นวันสำคัญ ปะมาโท มัจจุโน ปะทัง ปะมาโท มัจจุโน ปะทัง มีแปดกำด้วยกั๋น แปลว่า ความประมาทเป๋นตางแห่งความต๋าย ความประมาทเป๋นตางแห่งความต๋าย กำว่าประมาทนี่ก็คือบ่มีสติควบคุม อู้ก็อู้ไปเลย ผ่อก็ผ่อไปเลย เหม่อมอง อันนี้เรียกว่าประมาท บ่มีสติควบคุม สตินี่แปลความระลึกได้ บ่มีความระลึก บ่กึ๊ด บ่นึกเสียก่อน แล้วทำไปว่าไป ผ่อไป ผลตี้ได้มาก็คือความต๋าย ทั้งๆ ตี้ยังมีลมหายใจ๋อยู่ก็ต๋าย ต๋ายจากคุณงามความดี เกยเป๋นตุ๊เจ้า มีคนเคารพสักการะปู๋จา บ่ว่าญิง บ่ว่าจาย บ่ว่าคนเฒ่าคนหนุ่มไหว้สา แต่บ่มีสติควบคุม เยียะผิดเยียะพลาด เยียะในตางตี้บ่ถูกต้องต๋ามหลักพระธรรมวินัย อันนี้ก็จื้อว่าประมาท ต๋ายทั้งเป๋น เสื่อมจื้อเสียเสียง บ่มีใผเคารพนับถือ เรียกว่าประมาท บ่มีสติควบคุม ทำหื้อคนอื่น เยียะหื้อคนอื่น บ่นึกเถิงตั๋วว่า ถ้าเปิ้นไล่เยียะหื้อตั๋วนี่ ตั๋วจะเดือดร้อนอย่างพ่อง บ่ได้นึก เพราะอยู่ด้วยความประมาท เพราะฉะนั้นจึงมีกำแก้ว่า อัปปมาโท อมตัง ปะทัง ความไม่ประมาทเป๋นตางไม่ต๋าย อยู่หื้อมีสติควบคุมตลอดเวลา จะก๊าขายลายล่อง จะต้องบ้านเตียวเมือง ไปบ้านเปิ้นบ้านต้าน จะอู้จะจ๋าหยังกับใผ กำอย่างเอี้ย ถ้าเปิ้นว่าหื้อเฮา เฮาเจ็บใจ๋ก่อ เฮาม่วนก่อ เมื่อเฮาได้ยินเฮาก็บ่ม่วน คนอื่นก็ซ้ำฮ้าย ซ้ำเหลือเฮาก่อน ฟังแล้วมันบ่ม่วน เจ็บใจ๋ ทำอะหยังลงไปเดือดร้อนคนอื่น กวาดขี้เยื่อ เอาไปไว้บ้านเปิ้น เป๋นถ้วยเป๋นจานของเก่าของแก่เอาไปขว้างบ้านเปิ้น เอาขยะไปทิ้งบ้านเปิ้น ในแพะในป่าก็ดี ต๋ามหน้าบ้านหน้าจองเปิ้น ถ้าเปิ้นเอามาจ้งใส่บ้านเฮา เฮาปอใจ๋ก่อ เฮาชอบก่อ ถ้าเฮาบ่ชอบ เปิ้นก็บ่ชอบอย่างเฮา อันนี้เรียกว่ามีสติควบคุมตลอดเวลา ไม่ประมาท อันใดตี้เฮาบ่ชอบ คนอื่นก็เหมือนกั๋นนั่นแหละ เพราะฉะนั้นขอหื้อนำเอากำนี้ไปพินิจพิจารณาเน่อ วันปะญาวัน อาหารก๋านกิ๋นก็ต๋าม ของใจ๊ไม้สอยก็ต๋าม ของตี้มันบ่ดีเอาหื้อเปิ้น แล้วเปิ้นเอาหื้อเฮา เฮาจะว่าจาใด อันนี้อยู่อย่างมีสติ ควบคุมตลอดเวลา ป้อจายบางคนนี่หันเมียเป๋นตุ๊กต๋า ใค่ด่าหยังก็ด่า ใค่ว่าหยังก็ว่า ซ้อมเมีย ตี๋เมีย บุบเมีย เหมือนกับหมอน เหมือนกับผ้าสำลี มันบ่ได้ลูก มันมีวิญญาณอยู่ลูก มันก่อความแค้นขึ้นมา บ่มีสติควบคุม เกิดมันมิ่งแก่ขึ้นมา มิตรซวกอย่าต๋ายบ่ดายบ่ดาย หมู่นี้เป๋นต้น อยู่อย่างประมาท ขอหื้อปี้น้องตังหลายนำเอาธรรมะวันนี้ หื้อมีสติไปใจ๊ไปสอย ในวันพญาวันวันนี้ แล้วก็จะได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลาย เปิ้นว่า เฮาเยียะอะหยังหื้อกึ๊ดยาวๆ ผ่อดอยก็อย่าไปตึกตี้ดอยหั้น ผ่อตังหลังดอย ว่ามีอะหยังตังหลังดอยหั้นพ่อง พอตึกตี้ดอยนี่จะกึ๊ดสั้น กึ๊ดสั้นแล้วก็เลยเสียผู้เสียคน ไปติดคอกติดขังก็เสียจื้อเสียเสียง เปิ้นไล่ออกก็เสียจื้อเสียเสียง หน้าตี้เฮาจะอยู่ต่อไปแถม อยู่บ่ได้ละ เพราะเฮาบ่มีสติควบคุม ต๋ายไปเหียก่อนก๋ำหนด ในธรรมะนี่บอกว่า ความต๋ายในก๋านตี้ยังไม่สมควร คือต๋ายก่อนก๋ำหนด บ่เสี้ยงเขตเสี้ยงกรรม บ่เถิงวัยตี้จะต้องต๋าย นึ่ง ต๋ายเพราะความอดข้าว บ่ได้กิ๋นข้าว แต่อันนี้นี่เป๋นตี้ปลงใจ๋ได้แล้ว เมืองไทยเฮา ขอหื้อหมั่นขยันเยียะเวียกเยียะก๋านเต๊อะ มันเถิงบ่อด บ้านบางบ้านบ่มีหม้อนึ่ง บ่มีไหข้าว บ่มีเตาไฟ เฮาก็ยังอยู่กั๋นได้ แต่เพราะอดข้าวนี่ แสดงว่าเป๋นคนขี้คร้าน บ่ขยันหมั่นเพียร บ่เยียะเวียกเยียะก๋านตวยเปิ้น แอบคนอื่นอยู่กิ๋นเต้าเฒ่าเต้าต๋าย เพราะฉะนั้นกรรมนี้คือต๋ายบ่เสี้ยงเขตเสี้ยงกรรม ต๋ายเพราะอดข้าว สอง ต๋ายเพราะอดน้ำ บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ ต๋าย สาม ต๋ายเพราะถูกงูขบ งูนี่มันมีปิ๊ด กำเดียวก็ต๋ายแล้ว สี่ ต๋ายเพราะกิ๋นยาพิษ ห้า ต๋ายเพราะไฟไหม้ หก ต๋ายเพราะตกน้ำ เจ็ด ต๋ายเพราะถูกศัสตราอาวุธ อันนี้เปิ้นฮ้องว่าต๋ายบ่เสี้ยงเขตเสี้ยงกรรม เพราะฉะนั้น ใผบ่ใค่ต๋ายเสี้ยงเขตเสี้ยงกรรมดังกล่าวมานี้ ก็หื้ออยู่อย่างมีสติ วันหน้าเฮาจะเอาหยังมากิ๋น ฮิฮอมไว้ บ่ใจ้ว่าหมดเดือนก็หมดเงิน ต้องมีสติควบคุม เกิดพลาดท่ามา เจ็บเป๋นเย็นอุ่นมา ปี้น้องมีก๋านมีงานก็จะต้องจ้วยเปิ้น จะต้องเก็บหอมรอมริบไว้อยู่อย่างมีสติ ต๋ายเพราะอดข้าวนี้คือหลงหนตาง บ่ได้กิ๋นหยัง อดน้ำนี่ก็อย่างเดียวกั๋น อดข้าวนี่ยังอยู่ได้ไปหลายวันอยู่ น้ำนี่บ่เถิง 3 วัน ต๋ายละ เพราะถูกงูกัด ถ้าเฮาบ่ประมาท ก็ยังบ่ถูกกัด ตี้ถูกกัดเพราะความประมาท ประกอบอาชีพด้วยเอางูมาเล่น สัตว์พิษ เปิ้นว่า ตะเข็บน้อย แมงป่องน้อย เจ้าน้อย ต้นไม้ เจ็บเป๋นเย็นอุ่นปะฮะปะดี อย่าไปลื่น หรืออย่าไปประมาท หื้อระวัง โบราณเปิ้นว่า ลื่นต้นไม้ ลื่นไข้หุ่มต๋าย ลื่นเจ้าลื่นนาย บ่ต๋ายก็เฆี่ยน ลื่นขวาก ลื่นหลาว ลื่นหนาม ลื่นเสี้ยน จ้างหุ่มวนเวียนสอดร้อย ลื่นโต้ษโตสา ลื่นความเล็กน้อย จ้างหุ่ม เกิดขึ้นตี้ลุน อันนี้กำบ่าเก่าเปิ้นว่าไว้ คืออยู่อย่างบ่ประมาท สะสมไว้ เก็บไว้ อันนี้เป๋นข้อตี้สอง ข้อตี้สาม งูขบ งูกัด เฮาไปลื่นมันลำไป นึกว่ามันบ่เป๋นหยัง ต๋ายเพราะกิ๋นยาพิษ อันนี้แน่นอน บ่เสี้ยงเขตเสี้ยงกรรม ไปกิ๋นเข้าไป ต๋ายเหียก่อนก๋ำหนด ต๋ายเพราะไฟไหม้ ต๋ายเพราะตกน้ำ ใจ๊ฟืนใจ๊ไฟ มันคอกต๋ายกำบ้านกำจอง ไปเผาไฮ่ เผาไฮ่แวด ไฟไหม้ ล่นออกบ่ตัน ต๋าย อย่างตี้เขาว่า โอ้ แม่เสียดายไอ้หนาน กำนันมีบ่าเดี่ยวได้เป๋นนายอำเภอละ มันไปไหนอะแม่อุ๊ย มันต๋ายละ เพราะอะหยังมันตึงต๋าย ไปเผาไฮ่ แล้วก็ไฟคลอกต๋าย โอ้ ขนาดนี้ยังเป๋นนายอำเภออยู่ก็นักแก เหง้าเสียงป้อเสียงแม่มันละ ไปเผาไฮ่แว่ตั๋วจ๋นไฟไหม้แว่ตั๋ว ออกบ่ได้ ไฟไหม้คำสวน อันนี้เปิ้นฮ้องว่าประมาท ต๋ายดิกน้ำ ต๋ายตกน้ำ มีกั๋นตึงวันตึงวัน ห้วยตึงเฒ่านี่ บ่าเดี่ยวนี้ยังแควนนะ ตางก๋านเปิ้นก๋ำหนด ตี้หั้นอย่าไปไปเน่อ ตี้นั่นอย่าไปไปเน่อ มันเลิก เปิ้นบอกอยู่แล้ว บ่ล่ำได้ยิน กู้ปี๋นี่กั๋นปี๋ใหม่ละ เอาละ มันตึงลากออก ลากออก เพราะความประมาท วันปัญญาวันนี่อย่าไปประมาทลาสาหยังเน่อ หื้อต๋ายหมดเขตหมดกำ จะไปหื้อตกน้ำ จะไปหื้อไฟไหม้ ต๋ายเพราะถูกศัสตราอาวุธ คือเครื่องฆ่า ไล่ฟันกั๋น ไล่เอาขวดเหล้าขวดเบียร์บุบกั๋น เพราะเหตุว่าเอาน้ำสุรา น้ำเหล้ามากิ๋น กิ๋นแล้วมันเมา เมาแล้วบ่มีสติควบคุม เยียะไปเลย ว่าไปเลย ฆ่าป้อได้ ฆ่าแม่ได้ ผสมกับความโมโหโกธา ความโขด ความเกลียด มันรุมเร้ากั๋น ชุลมุนวุ่นวาย ใผเป๋นใผบ่ฮู้ เมาเหล้าก็ปอมัน บ่มีสติควบคุม แล้วก็ยังบ่ปอ ความโขดเข้ามาผสมกั๋นแถม ต๋ายเพราะศัสตราอาวุธ มันฮึกเหิม มันกล้า มันแข็งขึ้น เพราะฉะนั้นในพุทธศาสนาจึงมีศีลข้อตี้ห้าว่า สุราเมรยะ มัชฌัปปมาทัฏฐานา เวรมณี เว้นจากการดื่มสุราและยาเมา เพราะหมู่นี้ทำหื้อประมาท ทำหื้อต๋ายบ่เสี้ยงเขตเสี้ยงกำ หมกมุ่นอยู่ในสิ่งเหล่านี้ ตุ๊ลุงได้นำมาเสนอปี้น้องตังหลาย ขอหื้อปากั๋นอายุยืนๆ หื้อต๋ายเสี้ยงเขตเสี้ยงกำ จะไปต๋ายอย่างตี้ว่า ต๋ายเพราะอดข้าว ต๋ายเพราะอดน้ำ ต๋ายเพราะถูกงูขบ ต๋ายเพราะยาพิษ ต๋ายเพราะไฟไหม้ ต๋ายเพราะตกน้ำ ต๋ายเพราะถูกศัสตราอาวุธ อาวุธแขวนคอก็ศัสตราคืออาวุธนั่นเอง มันบ่คม มันบ่เลี่ยม แต่ว่ามันบาดคอ หมดออกซิเจน หมดลมหายใจ๋ มันไปตึดหลอดลมอยู่หมด ขอหื้อเฮาได้อยู่กั๋นอย่างมีความสุข บานหวานใจ๋ หันกั๋นเมินๆ อยู่อย่างมีความสุข วุฒิจ๋ำเริญใจ๋ ไปฟั่งไปตี้ไหนเตื้อ อยู่ตวยกั๋นม่วนๆ อยู่ตวยกั๋นกิ๋นตวยกั๋น ปี๋ใหม่นี้ วันพูกก็ยังจะมีแถมอยู่ มันเป๋นสิ่งตี้ทำหื้อคนเฮานี่ประมาทในชีวิต และนอกไปจากนั้น ก๋านประกอบอาชีพต่างๆ ก็อย่าไปประมาทพลาดพลั้งเผลอตั๋ว ก๊าของเถื่อน ก๊าอาวุธ ก๊าของอะหยังต่างๆ ตี้มันเป๋นพิษเป๋นภัย ยาพิษหมู่นี้ ถ้าในตางพุทธศาสนาแล้วเปิ้นว่ายังบ่ดีเตื้อ เฮาคนเดียวแป๋งยาขึ้นมา ปราบศัตรูพืชนี่เฮาปอจะได้ ยาฆ่าแมลงเนี่ย บ่เหลือเฮายังกั๋วต๋าย สัตว์มันก็กั๋วต๋ายอย่างเดียวกั๋น ถ้าเฮาบ่เยียะก็บ่ถ้าเยียะ เยียะไปแล้วก็พยายามหาอาชีพอย่างอื่น บ่ว่าคนบ่ว่าสิงสารสัตว์มันกั๋วต๋ายเหมือนกั๋นหมด ขอฝากขอฝังหื้อปี้น้องตังหลาย กิ๋นแล้วมันต๋าย เปิ้นหื้อเฮากิ๋น เฮาก็บ่ใค่กิ๋นโล มันเป๋นยาพิษ ยาบ้า ยาอย่างหมู่นี้เป๋นต้น เป๋นพิษเป๋นภัย แล้วก็มันบ่เจริญไปเต้าใด พอเมินเข้า เมินเข้า มันก็เป๋นอันตรธานไป ถูกยึด ถูกอะหยัง ติดคอกติดขัง หุยหายตุ๊ต๋าย ตุ๊ลุงเกยไปเตสน์บ้านบ้านนึ่งในภาคเหนือเนี่ย จังหวัดใดเฮาก็บ่บอก โอ้ บ้านอย่างศาลากลางนี่เป๋นวังไปเลย อาชีพตี้บังหน้าบังต๋ามีน้อยเดียวคือซ่อมรถยนต์ เปื้อฮู้มาเมื่อลูน บ่ใจ้สักกำ ตั้งอู่น้อยเดียวบังหน้า แต่ว่าไปก๊ายาพิษ เมื่อลูนมาถูกยึดหมด เมียก็ถูกคอก ผัวก็ถูกคอก อยู่คนตี้คนตาง บ้านแตกสะแหลกขาดไปเหียหมด เนี่ย อยู่ด้วยความบ่ประมาท บ่เสี้ยง บ่หมดเขตหมดกำ หน้าตี้จะอยู่กับบ้านกับจองไปเมินๆ ไปถูกคอกถูกขัง บางทีก็ถูกประหาร เพราะความประมาทน้อยเดียวน้อยเดียว จะเอาหยังมาแก้ความประมาทนี่ก็คือเอาธรรมะเนี่ย อย่างอื่นตึงบ่ได้ ก็แก้กำเดียวก็หมดอะ แก้กำเดียวก็หมด แต่ธรรมะนี่แก้ได้เมิน จะว่าหยังหื้อใผ จะเยียะหยังหื้อใผ หื้อพิจารณาเหียก่อน ถ้าเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย ขี้เยื่อมันเป๋นของตี้ใผตี้บ่ต้องก๋านนะ มันเป๋นขยะ เอาไปโจ้งใส่เปิ้นเนี่ย บ้านเปิ้นเนี่ย เศษแก้วเศษขวดเอาไปโจ้งบ้านเปิ้น ถ้าเฮาโดนพ่องเฮาก็จะเดือดร้อน กำอันใดตี้มันบ่ดี เฮาไปด่าเปิ้น ว่าหื้อเปิ้น ติเปิ้น เล่าขวัญเปิ้น ถ้าเปิ้นเล่าขวัญเฮาพ่อง เฮาจะเยียะจาใด อยู่อย่างมีความสุข อยู่อย่างบ่ประมาท มันจะดีกว่า วันพญาวันวันนี้ตุ๊ลุงนำมาเสนอ เรื่องความประมาทพลาดพลั้ง เตื้อได้ยินได้ฟังแล้ว ตี้เปิ้นอ่านข่าว เมาเหล้ามาเมื่อใดก็ซ้อมเมีย เอาเมียเป๋นตุ๊กตา บ่มีจิตบ่มีใจ๋ เมียหนี ไล่เซาะหาเปิ้น เปิ้นบ่เอา เอาน้ำกรดน้ำหยังราดหน้าเปิ้นแถม อันนี้เอาใจ๋ตั๋วเองว่าลงไป ตุ๊กตา ตุ๊กตาจ๊าง ตุ๊กตาคนหมู่เนี่ย มันบ่มีวิญญาณ บ่มีจิตมีใจ๋ เยียะได้ทำได้ แต่คนเฮานี่มันมีวิญญาณ มีจิตมีใจ๋ ขอฝากขอฝังปี้น้องตังหลายตวย วันนี้ลุกมาเมื่อเจ๊า หื้อไปทำบุญตักบาตรเน่อ วัดใผวัดมันตี้อยู่ใก้ ก็อย่างว่านะ ร้านอาหารใดถ้าเยียะกิ๋นบ่ลำ เฮาบ่ไปก็ได้ ไปร้านอื่นก็ได้ ถ้าเฮาบ่ใค่ม่วน ไปทำบุญหื้อม่วนอกม่วนใจ๋ บ่ม่วนกับปู่จ๋ารย์ บ่ม่วนกับตุ๊เจ้า ก็ไปเซาะทำตี้อื่น จะไปตัดก้อนศีลเปียง บ่ทำหยังสักอย่างบ่ได้ เฮาทำมานักต่อนักแล้ว เฮาบ่ชอบตุ๊เจ้า บ่ชอบปู่จ๋ารย์ เฮาก็ยังมีวัดเป๋นของเฮาอยู่ ตุ๊เจ้าตี้ต๋นอื่นตี้ดีๆ ก็ยังมีอยู่ หื้อเลือกเอา พริกมันเผ็ด เฮาก็บ่ต้องกิ๋นละ ไปกิ๋นอย่างอื่น ข้าวหนมใดมันบ่ลำก็บ่ต้องกิ๋นละ อันใดมันขมก็บ่ต้องกิ๋นละ ไปกิ๋นอย่างอื่น มันก็เป๋นอาหารแตนอย่างกั๋น อย่างเดียวกั๋น ตานขันข้าวหื้อป้อหื้อแม่ เตวบุตรเตวดา เจ้ากรรมนายเวร ไปทำบุญตักบาตรฮ่วมกั๋น กิ๋นข้าวงายแล้วมาฟังธรรม เอาไม้ก๊ำไม้สะหลีมาตวย เอาตุงมาปักเจดีย์ทรายตวย เป๋นวัฒนธรรมประเพณีของเฮาสืบลูกสืบหลาน อู้เรื่องวันพญาวัน วันสังขารล่อง วันใดเป๋นจาใด ตุ๊ลุงบ่อู้ เพราะว่าเปิดวิทยุมีคนอู้กั๋นกู้สถานี แต่ตุ๊ลุงเอาธรรมะมาเสนอ ดีกว่าตี้เฮาจะไปอู้เรื่องสังขารล่อง ลุกเน่อ ป้อออกแม่ออก ใผยังบ่ลุก ลุกเหียเน่อ เล่นน้ำตะวาวันซืนนี่ถ้ายังอ่อน เข้าวัดเข้าวา จ๋ำศีลกิ๋นตานเมตต๋าภาวนา จะไปลืมสระเก๊าดำหัวคนเฒ่าคนแก่ คนตี้มีบุญคุณกับเฮาเน่อ พระสงฆ์พระเจ้า สระเก๊าดำหัว เตื้อได้ประมาทด้วยกายกรรม วจีกรรม มโนกรรม เป๋นอโหสิกรรมไปเลย หมดเรื่องเลย เหมือนเฮากิ๋นข้าว ล้างถ้วยใดถ้วยนั้นไปเลย บ่ต้องมีเวรมีกรรมกับกั๋น กำไว้นี่มันหนักมันหน่วง แบกไว้มันหนักมันหน่วง ปลดลงไปอย่าง ในพุทธศาสนานี่ถือกรรมนี่เป๋นใหญ่ สัตว์โลกย่อมไปเป๋นต๋ามกรรม กัลยาณกาลี กัลยาณัง ปาปะกิ ปาปะกาลี จะ ปาปะกัง บุคคลทำบุญได้บุญ ทำบาปได้บาป ทำดีได้ดี ทำชั่วได้ชั่ว หมดเหมือนกั๋นกู้คน ใค่ได้ดีก็ทำดีไปจะน้อยจะน้อย ใค่ได้ทำชั่วก็กำเดียวก็ได้ ตี้เปิ้นว่า เยียะหื้อเปิ้นฮักยากนักจักหวัง เยียะหื้อเปิ้นจังกำเดียวก็ได้ บาปนี่มันโวย เอาขึ้นบนนี่มันยาก เอาลงลุ่มนี่มันโวย จ้วยกั๋นเน่อ ตื่นเน่อ ลุกเน่อ อาบน้ำอาบท่าหื้อจิตใจ๋สงบสะอาดเรียบร้อย แล้วเฮาจะได้มีสติปัญญา ปัญญาต่อสู้ในวันใหม่ขึ้นแถม ต่อไปนี้จะถามปัญหาเน่อ วันพญาวัน หีบน้อยใส่ผ้าเหลือง กุญแจทั้งเมืองไขไม่ออก อะหยังอ้อ หีบน้อยใส่ผ้าเหลือง ขะแจ๋ตึงบ้านตึงเมืองไขบ่ออก ใผตอบได้ตอบตุ๊ลุงมาเน่อ 053121058 หีบน้อยใส่ผ้าเหลือง ขะแจ๋ตึงเมืองไขบ่ออก พิจารณาผ่อดีๆ เน่อ ลุกเน่อ ลุกตอบปัญหา ดักปิ้งหมดวันนี้ ถ้าจะอ่อนน้ำอ่อนนองกั๋น มาละ บ่ดักเอาเว้ย ฮัลโหล เออ เออ ถูกต้องแล้วเน่อ ไข่หีบน้อยใส่ผ้าเหลือง กุญแจตึงเมืองไขบ่ออก ไข่ไก่ ไข่เป็ด ไข่เต่า ไข่นก ถูกต้องละ เก่งมาก น่าอนุโมทนา หางยาวเกือบวา จายานิดเดียว เลี้ยวรถคดเคี้ยว ชักใยด้วยหาง ฮัลโหล ฮัลโหล กราบนมัสการเจ้า เออ อยู่บ้านเจ้า ฮะ อยู่บ้านโฮมเจ้า อะหยังก่อ เจ้า เออ ตี้ละปูนเจ้า อ๋อ จะแจ้งรายก๋านเจ้า ฟังชัดเจนเจ้า เออ บ้านปะแกบ่ บ้านธิละปูน เออ บ้านธิปู้น เจ้า เออ อยู่ไก๋เนาะ เจ้า ชัดเจนดีบ่ ชัดเจนเจ้า เออ ขนาดเลย เออ เมือวัดก่อวันนี้ เมื่อเจ๊า เออ เจ้า ก๋ำลังแต่งตั๋วเจ้า เออ ก๋ำลังแต่งตั๋ว เกียมข้าว เกียมอาหารก๋านกิ๋นน่ะเนาะ เจ้า เออ เมื่อวันพญาวันน่ะเนาะ เจ้า เออ ก็มาโฮมญาติกั๋นเจ้า ลูกอี่แม่มา เดี๋ยวกู้คนเจ้า ตี้ไหนอะ บ้านธิละปูนเจ้า เออ เออ บ้านสีแดงเนี่ย เออ เออ อยู่ อบต. อะ ต้านจ๋ำได้ ก็มาอู้ยองต้านจ๋ำได้นะเจ้า อ๋อ เมือบ้านกา เจ้า เออ เจ้า อ๋อ เป๋นเมือบ้านปู้นโล เจ้า มัน เออ เออ แม่บ้าน เออ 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 ถ้าอยากเล่นน้ำก็เสงแคบ อ๋อ มาเล่นกับหลานน้อย เออ คนไคโหหลานน้อย เออ ไคโห เจ้า เสียงแหบไปเห เจ้า เออ ท่านเจ้าจะลองตอบดูเนาะ เจ้า กำปุ้งก็จะย้ายกำปุ้งก็ เจ้า ไม่ใจ้ ไม่ใจ้ ใจ้เจ้า เออ อันเดียวกับคนเป๋นคนตอบได้ตอบเข้ามานะ เออ หางยาวเกือบวา จายานิดเดียว แล้วกดไปกดมา อ๋อ เออ ขิมก็เจ้า เออ ขิม ขิมซอยผ้า เออ ขิมเย็บผ้า เจ้า เออ ถูกต้องแล้วนะ เจ้า ถูกต้อง กราบนมัสการ เออ ปี๋ใหม่นี่เจริญเจริญเน่อ เจ้า เจ้า ขอบพระคุณ อ๋อ เป๋นเมือบ้านปู้น บ้านธิปู้น เจ้า เออ มีคนฟังหลายเนาะ บ้านธิเนาะ เจ้า ฟังชัดๆ นะเจ้า เออ ชัดดี ชัดดีเจ้า เจ้า บุญฮักษาเน่อ เจ้า ครับ เออ เออ เจริญ เจริญ เออ นับใผจะอู้กับตุ๊ลุงแถม อู้เอาตุ๊ลุงแถม แม่แจ่มปู้นว่าจะใดได้ยินก่อวันนี้ แม่แจ่มได้ยินก่อ ฮัลโหล เออ ไหว้สาเจ้า เออ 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 ย่องบ้านปะแก้ละปูนนะ อ๋อ เจ้า บ้านปะแก้ เจ้า เออ เออ จะตอบเจ้า มันตอบตันวัน เออ ย่องปะแก้ เจ้า เออ เออ ขอบคุณตุ๊ลุงตี้ว่าแนะนำว่าดำหูอิ่นไปตางใดตางใดนะเจ้า เออ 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 ไปตะวันออกก็ได้ เจ้า ก็ได้ ต๋าบ่หันเจ้า เออ เออ โอ้ ดีอกดีใจ๋ มื้อนี้จื้นอกจื้นใจ๋ เออ สุขอกสุขใจ๋ขนาดนั้น เออ ตี้ได้ฟังตุ๊ลุง เจ้า ฟังตึงวันเลยเจ้า เออ ฟังตึงวันปะแก้เนาะ เจ้า เออ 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 ชัดเจน เจ้า ชัดเจนดีเจ้า ไหว้สาตุ๊ลุง โอ้ โชคดีเน่อ ปี๋ใหม่เน่อ เจ้า ขอบคุณนักๆ ตุ๊ลุง เออ เจ้า เจ้า เออ เจริญพร เออ เจริญพร เจริญพร โอ้ ม่วนอกม่วนใจ๋ ละปูนสองตี้เลยวันนี้นะ เออ เปิ้นว่าหางยาวเกือบวา กายานิดเดียว คือเข็มกับฝ้าย เลี้ยวรถคดเคี้ยว ชักใยด้วยหาง คือฝ้ายนั่นเอง ตอนเด็กนุ่งขาว พอยาวนุ่งเขียว พอแก่ตัวเหี่ยว รีบนุ่งสีแดง อะหยังอ้อ เมื่อน้อยๆ เนี่ย นุ่งผ้าขาว พอเป๋นสาวนุ่งผ้าเขียว พอแก่ตัวเหี่ยว รีบนุ่งสีแดง คืออะไร ฮัลโหล ขอนมัสการเจ้า น้องป๊อป เจ้า เออ น้องป๊อปนี่อู้จ๋าม่วน มะเขือแม่นก่อเจ้า บ่ใจ้เตื้อ พริกแม่น อ๋อ พริก พริกแม่นเนาะ พริกขาวนะ เจ้า ลูกขาวมาหาเขียว ลูกเขียวไปหาแดงเนาะ เจ้า ถูกต้องแล้วเน่อ น้องป๊อปเก่งเนาะ เจ้า วันพญา เจ้า เจ้า อัน น้องขอขอบคุณตี้อันฝากเจ้าคำน้อยมาหื้อนะเจ้า ตี้มีสร้อย มียันต์ แล้วก็มี ก็ฝ้าย อัน ฝ้ายแก้วต๋าเจ้า เออ ฝากไปหื้อก๋า เจ้า ได้ฮับมาอี้ เจ้า เออ เอามัดมือละ เจ้า เออ ดีแล้วเน่อ เจ้า อายุมั่นยืนยาวนะลูกเน่อ เจ้า เออ ลงมั่นหื้อตั๋วเก่าแล้วปั๋นปอนหื้อตั๋วเก่า เออ ดีละ ถ้าปั๋นปอนหื้อตั๋วเก่าได้ก็แสดงว่ายอดเยี่ยมละ ปั๋นปอนกะอู้ เออ บางคนนี่ไหว้ตั๋วเก่าบ่ลงอะ อันนี้ไหว้ตั๋วเก่าลง ปั๋นปอนตั๋วเก่าลง ก็แสดงว่าเป๋นคนดีละ แต่เยียะเนาะ เจ้า โชคดีปี๋ใหม่เน่อ เจ้า หวัดดี เออ ไปวัดเน่อ ไปวัดไปวากั๋นเน่อ วันสำคัญสำคัญนะ ไปก๋องกั๋น หั้นจะได้อู้ได้จ๋ากั๋น ได้ปะได้คุ้นได้เกยกั๋น เปิ้นแป๋งวัดไว้ คนเฮาเนี่ยได้รวมตั๋วกั๋น อยู่คนเดียวใผคนเดียวมันนี่มันม่วน ต้องเปิ้งปะอาศัยกั๋น น้ำเปิ้งเฮือ เสือเปิ้งป่า เออ ได้อู้ได้จ๋ากั๋นในวัดในวาก็ดี ปี๋ไหนมีเตื้อง เฮาได้สืบมาก็เพราะว่าคนเฒ่าคนแก่สืบไว้ ไปเมืองโน้น มาเมืองนี้ นั่งเก้าอี้ตั๋วเดียว อะหยังอ้อ ไปเมืองโน้น มาเมืองนี้ นั่งเก้าอี้ตั๋วเดียวนะ อะหยังอ้อ ใผได้ตอบมาเน่อ 121058 121058 ไปเมืองโน้น มาเมืองนี้ นั่งเก้าอี้ตั๋วเดียว ฮัลโหล ต้านขอตอบแหมสักกำถามนะเจ้า เออ คนขับเครื่องบินป่ะเจ้า ใจ้ แหมกำอยู่ บึดไปเมืองปาราณสี บึดไปเมืองตักกศิลา อะหยังอ้อ นั่งเก้าอี้ตั๋วเดียวน่ะ ตอบบ่ได้เจ้าต้าน เอิงเอย เอิงเอย อะหยังอ้อ เอฟซีค่ะ แล้ว พระเอกอีเก มันเล่นอีพระเอกอีเกนั่นแหละ เจ้า บึดปาราณสี บึดตักกศิลา อ๋อ แม่นแล้ว เออ เออ ต้านนี่เก่งอะ เออ เจ้า กำถามเก่งดี เจ้า ต้านกราบนมัสการเจ้า เออ โชคดีนะ มันบวยนำไปอะ เข้าภาคกลางตางเหนือ ออกภาคกลางตางใต้ เถิงเมืองปาราณสีแล้ว กิ๋นหม้อพุทธ ฮัลโหล สวัสดีครับตุ๊ลุง โอ้ หวัดดีเน่อ ครับ เออ โอ้ แต่รายการน่ะเข้ามาเลยนะครับ อ๋อ ไปมาละ ครับ โอ้ พระเจ้าด้า โอ้ ขึ้นตัวใหม่ๆ นี่โชคดีเนาะ ฮ้องตุ๊เจ้าลูกเลยด้า ครับ ตุ๊ลูกเจ้าครับ อ๋อ ตุ๊เจ้าเก่งด้า ลูกเจ้าเนาะ ครับ โอ้ ดาขันโตกไว้เสร็จเนาะ นั่นน่ะ ตี้หยาดน้ำหยาดเนิ้มเกียงไว้หมดเนาะ ครับ เออ ลูกก่อนตุ๊ลุงอย่างน้อยนะครับ ได้ฟังตุ๊ลุงหรอ ฮะ ลูกก่อนตุ๊ลุงอย่างน้อย ฟังตุ๊ลุง เออ ได้ฟัง วันไหนบ่ได้ฟังนี่ บ่ม่วนอกม่วนใจ๋ตุ๊ลุงเลย โอ้ อันนั้นเหมาะ ครับ โอ้ แต่งใจ๋สบายสบายกั๋น ครับ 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 เออ เออ จะได้เอาอย่างไปปักตี้วัดก่อนนะ อ๋อ ไปละ ครับ ครับ เออ กิ๋นข้าวงายแล้วไปฟังธรรม ครับ ครับ เออ สบายดีนะลุงเนาะ อ๋อ สบายดี สบายดี ไปฟอกเลือดตะวานี่ ครับ ครับ เออ กันสบายนี่ตึงนั่งอู้เอกจับๆ คนเดียว สบายดีตึงนั่งอู้ดีเนาะ เออ เออ อ้าว มันแค่เจ็บแอวหน่อยเลย ครับ ครับ เจ็บแอววันสังขารล่องน่ะ ปี๋ใหม่นี่ขอตุ๊ลุงอายุยืนยาวนะลุง โอ้ สาธุ สาธุเด้อ ครับ โอ้ ปั๋นปอนหื้อตุ๊ลุง ครับ ครับ โอ้ เก่งเอาเฮ้ย เออ ฮัลโหล ฮัลโหล นมัสการตุ๊ลุงครับ เออ อันผมใค่ฮู้ว่าเปิ้นกิ๋นอ้อกั๋นเนี่ย ต๋ำนานมันมาอย่างใด กิ๋นอย่างใด เปิ้นเยียะกั๋นตี้ไหนครับ โอ้ บัดเดี๋ยวนี้ใผสืบบ่ฮู้เน่อ แต่ก่อนมีวัดขันแก้วงัวลายปู้นน่ะ อ๋อ เอ๊ะ บัดเดี๋ยวนี้เปิ้นกิ๋นกั๋นตี้ไหนบ่ฮู้เน่อ อ้อผญา อ้อความจ๋ำ เออ เปิ้นมีต๋ำฮาของเปิ้นนะ เอ๊ะ กิ๋นไหนหา เออ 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 ถ้าใผฮู้โทรมาหาตุ๊ลุงเนาะ ครับ จะได้บอกหื้อเนาะ ครับ ผมฟังทางวิทยุ ปี๋ใหม่ตี้เมืองปี๋นี้ขอตุ๊ ถ้าอาจ๋ารย์มีสุขภาพแข็งแรงเน่อ เออ อยู่กับ เออ ปี้กับน้องกับ เออ ลูกกับหลานเมืองกับ สาธุ สาธุ เนาะ ญาติศรัทธาตังหลายเน่อ เออ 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 ยินดีเน่อ ครับ นมัสการนะครับ เออ เออ เอา เจริญพร เอ๊ะ ใผเปิ้นกิ๋นอ้อกั๋นตี้ไหนหา ใผฮู้บอกมากำเน่อ จะได้บอกหื้อเปิ้นไปกิ๋นตี้วัดนั้นบ้านก็ได้ ตี้ปู่จ๋ารย์ก็ได้ ฮัลโหล อ้าว ตุ๊ลุง เออ เจ้า เออ เออ เอานั้นไปแล้วแน่ เออ ไปก่า เจ้า ยังบ่หัน เออ ตุ๊ลุงบ่หันเหรอ พระเจ้าไง เออ เจ้า ไปแล้วเหรอ ไปตุ๊เจ้าเนี่ย เจ้า ไปลำโลดเจ้า โอ้ ไปเถิงลำโลดก่อน เจ้า ได้กิ๋นข้าวอ่ะวันนั้น ได้กิ๋นเจ้า เออ ได้เอาหยังไปเน่อ อัน เออ ตุ๊ลุง ไม่เป๋นหยัง เป๋นหยัง ฮะ เจ้า เปิ้นเลี้ยงเต๋มตี้ โรงทานมี 30 ป๋าย เจ้า คนหลายนะตุ๊ลุงเนาะ โอ้ คนหลาย เจ้า เพราะว่าเอาได้ ตกฝ้ายมาตุ๊ลุง เออ ดีก่ะ ฝ้ายเจ้า ฝ้าย เออ เมือเจ้า เออ ตุ๊ลุง เออ เออ เจ้า เจ้า แล้วก็อัน อ๋อ ตี้อันเตศน์นั้นบ่ใจ้ตุ๊ลุงเนาะ เตศน์ตี้ไหน เตศน์ธรรมตี้ไหนฮะ บ่ใจ้ตุ๊ลุง อ๋อ บ่ใจ้เหรอ เจ้า เจ้าคุณวัดเชียงยอดเนี่ย เจ้า เจ้า ตุ๊ลุงนั่งหันแล้ว หันตุ๊ลุงแล้วเจ้า เออ นั่นกะ เจ้า ตุ๊ลุงบ่หันเนาะ ไม่ เออ คนหลายตุ๊ลุง เออ คนหลาย เจ้า โอ้ หลายขนาด ตุ๊ลุง บ่ได้ตั๊กเสี้ยงเนาะ เจ้า ตุ๊ลุง โอ้ หลายขนาดเลยตุ๊ลุง แหละ โอ้ หลาย หันกั๋นในศาลาตังนอกบ่หัน เออ เจ้า เออ เจ้า ตี้จะขายครัวโตย เออ เออ แล้วก็ปิ๊กมา เขากำลังบ้านต่อเป๋ง เออ อย่างตุ๊ลุง อู้นำตุ๊ลุงเนาะ เออ เจ้า พอเขาไปคือตอนเดียวเนาะ เขาขายครัวตี้ไหน ขายของตี้อัน ตี้โฮงเฮียนน่ะตุ๊ลุง อ๋อ เออ นอกโฮงเฮียน นอกวัด ขายของนอกตี้ เออ เออ โฮงเฮียนว่าตุ๊ลุง บ่ได้หัน เจ้า รถก็จอดว่าเจ้า อ๋อ รถเข้าวัดบ่ได้ เจ้า รถเข้าวัดบ่ได้ วัดกีบบ่เหมือนแม่สายหลวง เจ้า แม่สายหลวงวัดกว้าง เจ้า เออ ใจ๋บ่เกียจเนอะ ใจ๋กว้าง เจ้า เออ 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 เจ้า เออ ไปวัดก่อวันนี้ ไปเจ้า ไปมาแล้วก็เลยจะไปแหมกำอยู่ เออ น้ำส้มปล่อย ปิ๊กมาน้ำส้มปล่อยเจ้า เออ เออ ไปเนอะ เจ้า เอาเข้าวัดเข้าวา เจ้า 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 โชคดีเนอะ เจ้า ยินดี ปี้น้องตังหลาย อ้าว ฮัลโหล สวัสดีเจ้า นมัสการ เออ เออ ข้าเจ้าเป๋นคนพิการนะเจ้า โอ้ พิการตางใด ด้านสายตา ฮะ ด้านสายตา ด้านสายตา ฮะ เออ เป๋นหยัง อยากไปนะเจ้า อยากไปวัด เออ จะไปอยู่ ไปบ่ได้ เออ ใค่ไป เออ ไปบ่ได้ แต่ก็อุจจาระในบ้านนะเจ้า เออ ดีอะ จะได้กุศลก่อฮะ โอ้ ได้ก่ะ ได้ก่ะ ถ้าใจ๋เป๋นกุศล ถ้าต๋าพิการ แต่ใจ๋บ่พิการนี่เยี่ยมยอด ถ้าพิการตึงใจ๋ตึงต๋านี่ยุ่งอะ เออ เออ ใจ๋เป๋นบุญเป๋นกุศล วันใดได้ฟังหลวงพ่อนี่มีความสุขอะ อั้นบ่ เจ้า โอ้ ตุ๊ลุงก็สบายใจ๋ตวย เออ อยู่ไก๋ก่อนี่ แม่แตงเจ้า อ๋อ แม่แตงไผก่ะ เออ โอ้ อยู่ตางเหนือเนาะ เจ้า เออ ดีแต๊ เออ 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 ใจ๋จะไปพิการเนอะ โอ้ย เออ ทุกวันนี้จะให้คนตลอดนะฮะ ฮะ ทุกวันนี้ หื้อเขาหื้อเนาะ หื้อบริการแบบ เออ เออ นวดนะฮะ เออ เออ นวดอะ เจ้า เออ ดีละ ดีละ เออ ต๋านั้นมันมีสองอย่างโลก ต๋าในต๋านอก เออ เออ ถ้าต๋าในบอดเนี่ยยุ่งละ ยุ่ง ถ้ายุ่งกว่า เออ เออ นมัสการนะเจ้า เจ้า โชคดีเนอะ เจ้า ฮัลโหล โอ้ บ่เป๋นหยัง ต๋ามีสองอย่าง ต๋าในคือปัญญา ต๋านอกคือต๋าเนื้อ บางคนนี่ต๋าก็หัน หูก็ได้ยิน แต่ตังในบอด อันนี้เสียเวลาหน่อย ฮัลโหล โอ้ มาแล้วเฮ้ย ป้อหนาน เออ หลายวันนะ เขาถามหา เออ วันนั้นมีคนจะมาดำหัวป้อหนานตี้วัดตุ๊ลุงอะ อ๋อ เออ นั่นก็นัดกั๋น เออ ออกไปพบกั๋นปุ้นดีกว่า เออ เออ พอดีลูก น้องสาวเปิ้นทำบุญบ้าน เออ นั่นกะ ก็เลยบ่ได้ไป ก็ไหว้สาเอา เปิ้นปอเลิก ปอตกปอเสี้ยง ถามหาป้อหนานอยู่ ก็นัดกั๋นหลายคนน่ะ เออ นัดกั๋นไปหลายคนเนาะ ใผมาถามก็นัดกั๋น เฮาไปพบกั๋นปุ้นเนาะ เออ ดีกว่า เอาไปกับตุ๊ลุงปุ้น เออ โอ้ ได้บุญได้กุศล ได้เต็มตี้ดี เออ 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 ปรากฏว่า ดีกับดังนี้อะ เออ ครับ แล้วก็อันเปิ้นจะกิ๋นอ้อนั่นน่ะ มาตี้อันโฮงเฮียนสืบสานล้านนา ตี้ไหนฮะน่ะ สืบสานล้านนาหลังอันโฮงเฮียนปิ๊นน่ะ หลังโฮงเฮียนปิ๊น เจ้า โฮงเฮียนสืบสานล้านนา ครับ โฮงเฮียนสืบสานล้านนา มาเต๊อะ เปิ้นตึง โอ้ จังหั้นจังจ้วย จังซออยู่หั้นหมด โอ้ วันนี้กะ เตื้อตลอดไปเลย เออ ตลอดไปเลย คือมาหาเต๊อะ มาเสือถามตี้สืบสานล้านนา วันใดก็ได้อีก นะเจ้า เจ้า มาถามเปิ้นวันใดก็ได้ เปิ้น คือว่าเปิ้นทำไว้แล้วก็เวลาเฮามาเถิงนี่ครับว่า เปิ้นนั้นเปิดเป๋นก๋านสอน เออ สอนจ้อยสอนซอ แล้วก็เปิ้นมีอันน้ำผึ้งน้ำอ้อยไว้หื้อหั้น อ๋อ นะ คนใดอยากมีปัญญา ปัญญาก็มา แต่ว่าจริงๆ นั่นไปหาตุ๊ลุงหั้นก็ได้แล้วนะ เออ แต่ก่อนเนี่ยมันตั้งป่วยมานี่เลยยังไง ใจ้ เอาอัน เอาน้ำผึ้งมาไว้ เออ เออ เอาน้ำผึ้งมาไว้ เออ น้ำผึ้งเขาตึงมาหื้อตุ๊ลุงก่ะ เออ มีก่ะ เออ นั่นน่ะ แต่ว่า น้ำผึ้งนั่นน่ะ วันซื้อเนี่ยได้หลายขวด หมดน้ำผึ้งนั่นน่ะ ออกพญาน่ะ เอาออกพญา ตุ๊ลุงก็มีอยู่ก้ากำมันน่ะ อ๋อ มีก่ะ เออ นั่นน่ะ เอาหมด แล้วก็เอามาใส่อันกระบอกไม้อ้อไว้หื้อเขา เออ เออ ใส่กระบอกไม้อ่อน เต้านิ้วมือ นิ้วมือเนี่ย แต่อันน่ะ แต่ดอกหื้อเขามีสัจจะ อย่างตี้ว่ากั๋นตะกี้นั่นน่ะ ถ้าบ่มีสัจจะก็บ่ต้องไปกิ๋นมันน่ะ คนเฮาบ่มีสัจจะแล้วมันจะเอาปัญญาตี้ไหน มัน ตุ๊ลุงมันบ่มีเวลาเนาะ แต่อันน่ะ ไปปู๊นน่ะเนาะ เจ้า มา กันสืบสานน่ะ โรงเรียนสืบสานล้านนาหลังโฮงเฮียนปิ๊น ครับผม มาถามเขา ถ้าเขาตึงฮู้หมดอะ เดี๋ยวนี้ เพราะว่าโฮงเฮียนสืบสานล้านนานี่เปิ้นสอนศิลปินต่างๆ จ้างจ๊อย จ้างจ๊อย อย่างนั้น มัน แม่บัวสม แม่บัวตอง บัวซ้อนอย่างนั้นน่ะ เอา อันแหละ ครับ มันเป๋นบ้านเก่า บ้านอะหยังน่ะ มันเป๋นบ้านเก่า ไม้เก่าเนี่ย แล้วก็มัน พอดี เดี๋ยวนี้เปิ้นจัดเป๋นสืบสานล้านนา ไปตางต้งจังการนู่นเหรอ ตางต้ง อันหนองเซ้งนี่กั๋น อ๋อ หนองเซ้ง อ๋อ หนองเซ้งปู๊น ติดกับสันกูเหล็กเนี่ย เจ้า อ๋อ ตางเพเนาะ เจ้า โอ้ วันนั้นน่ะ วันสืบชะตาตุ๊ลุงนั่นน่ะ ตั้งอกตั้งใจ๋แต๊ๆ อ่อนหลายคน ไอ้น้องพิสมัย น้องพิสมัยว่า เอ้า ป้อไปบ่ได้ วันนั้นคนนักล้ำไป บอก เออ ก็เป๋นหยังป้อไปอะเนาะ อี่อำพรหางดงปู๊น ไปปบกั๋นปู๊นเน่อ หลายคู่หลายคน บอกเปิ้นไปปบ แต่เวียงบ่าเป้าเปิ้นมาหา เปิ้นหา มันก็ ดอยสะเก็ด น้องนั่นก็ว่า โอ้ ผมจะ อันขึ้นเต้าตังสี่จะขึ้นวันไหน เพราะว่าถ้าว่าบอกนั่นแล้วก็ ป้อจะไปอันหาตุ๊ลุงก่อน บอกไปก่ะ อันผมไปปบน้อย ก็ไป เดี๋ยวป้อจะใส่เสื้ออันพื้นเมืองเน่อ สีเขียวๆ น่ะเนาะ มามัดแอวหื้อเจ้าอยู่ต๋ามหมู่นั้นแหละนะ เราก็ลองซักเอาเต๊อะ สะพายถุงมันสีขาว มันก็ โอ้ ตกวันนั้นมา มันก็ว่า ป้อ ผมบ่ได้ไปสักกำเน่อ ขอสมา ละอ่อนดอยสะเก็ด เนาะ โอ้ เขาก็ดีอกดีใจ๋ละ เขาดีใจ๋กั๋น ได้มาทำร่วม เถิงบ่ได้ร่วมอยู่ตางบ้านไหว้เอาสาเอาเนี่ยเนาะ ฉะนั้นเนี่ยมันดี แต่ตี้เนี่ยได้ยินลุงบอกว่าคนเฮาถ้ามันขาดสัจจะแล้วมันจะหยังบ่ได้ แม่นน่ะ ถ้าเฮาขาดสัจจะเสียอย่าง โอ้ มันจะเอาแต่หยังมา จุตั๋วเก่าเนาะ จุตั๋วเก่า ขนาดตั๋วเก่ายังจุอยู่แล้ว แม่นน่ะ จุตั๋วเก่า จุคนอื่นก็จุตั๋วเก่านั่นน่ะ สืบมื้อสืบวันไปเป๋นวันเป๋นวัน โอ้ ซื่อๆ ก๋านมันตกลงกั๋นโวยเนาะ ก๋านอย่างอื่นยังมีอยู่ สืบพุกสืบฮือนี่มันม่วนเนาะ มันเสียเวลา ตั้ง เสียเวลา ตั้งคน แต่ว่าเฮาอะไปสืบไปหัน มันเสียเวลาตั๋วเก่าไปสักพักละ ทั้งตี้จะเยียะเนี่ย มันแล้วไปเนี่ย โอ้ เป๋นวันพุกก่อน วันฮือก่อน บ่ได้หยังละ อนากุลาจะกัมมันตะอันนั้นเนาะ เจ้า อนากูลค้างๆ ไว้ มันแล้วซะเตื้อละ เจ้า งานอื่นๆ มาแถมทบโถมแถม มา โอ้ เปิ้นรอท่าสองสามคน ครับ เอา อันเด้อ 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 เปิ้นไปปู๊นเด้อ เดี๋ยวโฮงเฮียนสืบสาน สืบสานล้านนาเนาะ ครับ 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 ขอไหว้สาอี้เนาะ โชคดีปี๋ใหม่เน่อ ครับ สาธุ เจริญพร สืบสานล้านนา ปี้น้องจ๋ำไว้เน่อ ไปตี้โรงเรียนสืบสานล้านนาปู๊นเน่อ ตี้ตุ๊ลุงนี่แต่ก่อนก็เยียะก็ทำเก่า บ่าเดี่ยวนี้มันเจ็บเป๋น มันป่วยไปเหียละ ก็เลยแค่เลิกแค่ลาไป ลูกศิษย์ลูกหาก็ดีไปหลายคน จบปริญญาไปก็มี ได้เป๋นนักเทศน์นักธรรมไปก็มี เพราะว่ากลิ่นอ้อ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุง มาแล้ว ยินดี คนหนานจู วันนี้จะไปวัด ฟังธรรมติไปประจำวัด ไปต๋อนใด ต๋อนขวาย ถึงห้องงานแล้ว ไปต๋อนถึงห้องงานแล้ว มันจะหัวพระครูด้วยเนาะ ดำหัวเปิ้น เจ้าคณะตำบล ดำหัวแล้วก็ดำหัวผู้สูงอายุด้วย แล้วก็จะไปด้วย ต๋อนเจ๊านี่ต๋อนเข้าไปบาตรนี่นะ ไป อยู่บ้านอนุโมทนาตวยเนาะ เจ้า ดีอะ วัดของตุ๊ลุงนี่หลายคนเนี่ยหลายแล้วเนาะ หลายก๋ำลังเข้ามากั๋น บ่ปอหลายเต้าใด มันศรัทธาประจ๋ำบ้าน มันบ่นักเต้าใด มี 70 80 หลังคาเฮือน บ่นักเต้าดอนตาลเฮ้ย บ่ใจ้ค่ะ วัดตุ๊ลุงน่าจะหลายกว่า อันศรัทธาประจ๋ำวัดอะ อ๋อ เปิ้นไปปี๋ใหม่นี่เปิ้นวัดใผวัดมันโน่ ประจ๋ำวัดใผวัดมัน ดอนตาลนี่ล่ะ น่าจะ ดอนตาลนี่ปี๋ใหม่นี่ล้นวิหารอะ เนาะ แต่ว่าเนี่ย มันหลายบ้านหลายจอง 200 ปลายกั๋นเนาะ โด ตรงวัดฝายนี่ น้องมาข้างนอกใช่ไหม เสียงเริ่มเหื่อแล้วตุ๊ลุงนะ ครับ ไปก่อนเลยเจ้า ครับ โชคดีเนอะ หวัดดี อนุโมทนาสาธุกับกู้คนเนอะ โรงเรียนสืบสานล้านนาเนอะ ใผจะไปกิ๋นอ้อ โอ้ จ้างปี่ จ้างซอ จ้างจ๊อย นักร้อง นักเริง อย่างเปิ้นไปกั๋นหั้นหมดเนอะ ตุ๊ลุงก็หาฮู้นี่ ฮัลโหล ฮัลโหลเจ้า นมัสการเจ้า อยู่ไก๋ก่อ อยู่สันป่าตองเจ้า โอ้ สันป่าตองเหมือนกั๋น มาตี้ตุ๊ลุงนี่ก็ได้ ไปวัดดอนแก้วก็ได้ ตี้ไหนเจ้า อำเภอแม่ริมนี่ก่ะ อ๋อ แม่ริมนะ ขึ้นมาวัดดอนแก้วนี่จะเข้าตี้หน้าก๋องพันสตางค์ เข้าไก๋หน่อย ถ้ามาตี้ตุ๊ลุงนี่มันบ่ไก๋ ลงรถก็เข้าวัดอะ เจ้า แล้วไปบอกหื้อตุ๊เจ้าในวิหารว่า ฮับเป๋นเจ้าภาพบาตรกั๋นอย่างใก้ เจ้า พอดีตางนี้เปิ้นใค่ฮับบาตรเจ้า อ๋อ อันแหละ เจ้า แก่นร้อยอีกอะ มันว่า ไปตี้วัดดอนแก้วเลยนะเจ้าเนาะ ดอนแก้วก็ได้ ตั้งแต่วันตี้ 20 ไปเนอะ เจ้า วันตี้ 20 ไป เจ้า เกยฮู้ตี้ก่อมันเต๊อะ อยู่สันป่าตอง แต่เกยขึ้นฝางนี่เกยขึ้นเจ้า ขึ้นฝางมาแม่ริมเนี่ย ตี้ตุ๊ลุงกิโล 10 ดอนแก้วนี่กิโล 11 ป๋าย กิโลป๋ายน่ะ ลูกวัดตุ๊ลุงไปน่ะ เจ้า ขอบคุณมากๆ เจริญพร เจริญพร ปี๋ใหม่หื้อเจริญรุ่งเรืองกู้คู่กู้คนเนอะ ไปกิ๋นอ้อผญา วันปากปี๋ก็ได้ วันผญาวันก็ได้ โรงเรียนสืบสานล้านนา จ้างจ๊อย จ้างซอ เจริญพร นมัสการตุ๊ลุงเจ้า เปิ้นกิ๋นกั๋นกี่โมง เปิ้นทำพิธีกี่โมงอะเจ้า อ้อผญา อ๋อ ไปตลอดวันว่ะ อ๋อ วันค่ำ ตั้งแต่เมื่อเจ๊าเลยเจ้า ตั้งแต่เมื่อเจ๊านี่ไป ดีแต๊นะเจ้า ดีแต๊ สืบสานล้านนาฮะ โอ้ นี่เก่งแต๊เจ้า อ๋อ เจ้าหัน เปิ้นมีพิธีกรรมนักเนาะตุ๊ลุงเนาะ เปิ้นจะทำ เปิ้นจะสวดของเปิ้นก่ะ เจ้า วันค่ำ มันจะปอคนเหรอเจ้า ปอ โอ้ มันปอก่ะ เปิ้นมีหลายอาจ๋ารย์เนาะ อ๋อ เปิ้นทำของเปิ้นไว้ละ เจ้า พอดีอยู่หลังบ้านเขาเจ้าพอดี นั่นแหละ เจ้า เขาจะทำหลังปิ้นๆ นะเจ้า แต่ขอ บ้านหนองเส้งนะเจ้า หนองเส้งนั่นก่ะ เจ้า แต่ขอหื้อมีสัจจะเนอะ เจ้า เปิ้นตึงว่าสัจจะ เจ้า นมัสการขอบคุณ ตี้อันคนโบราณว่าเป๋นจะเป๋นนะเอ๊ะ ตุ๊ลุงก็บ่ฮู้เรื่องอะหยังเนี้ย หยังบ่เป๋นจะเป๋นนะ ไปได้ยินเจ้าคุณโพวัดปันตองเปิ้นว่า เป๋นจะนี่ก็คือเป็นจริง นะนี่ก็คือแน่นอน แน่นอนตวย เป๋นความจริงตวย โอ้ เนี้ยหยังบ่เป๋นจะเป๋นนะเนี่ย บ่จริงตวย บ่แน่ตวย ทำอะไรก็ทำจริงๆ ทำแน่ๆ อันนี้เป๋นกำเปิ้นว่า เฮาว่ากั๋นมาเมินแล้ว ใผบ่เกยได้ยินกำเตื้อ ว่าคำว่าอันจะเป๋นจะเป๋นนะนี่คือเป๋นจาใด วันนี้วันผญาวันนี่ปากั๋นได้ยินแล้วเนาะ ว่าเป๋นจะเป๋นนะ คือบ่แน่ บ่จริง ว่าทำจริงๆ เยียะหยังหื้อเป๋นจะเป๋นนะหน่อย เป๋นจริงตวย เป๋นแน่นอนตวย ได้ยินเจ้าคุณโพเปิ้นว่า เฮาก็จ๋ำมาตลอดบ่าเดี่ยว จะกิ๋นอ้อก็หื้อมีเป๋นความจริงความแน่นอน จะเฮียนก็เฮียนแต๊ๆ บ่เฮียนก็บ่เฮียน บ่แน่บ่จริง มันเสียเวลา เสียเงินเสียทองมันหาได้น่ะ เสียเวลานี่มันหาบ่ได้ละ ล่วงเลยไปเป๋นวันเป๋นวันเป๋นวัน หื้อปากั๋นตั้งอยู่ในศีลกิ๋นในธรรม มันม่วนอกม่วนใจ๋ บ่มีศัตรู บ่มีข้าศึก บ่มีใผจัง ถ้าบ่มีศีลมีธรรมนี่อยู่ตี้ไหนใผก็บ่ชอบ เป๋นผัวเมียก็บ่ชอบ เป๋นเมียผัวก็บ่ชอบ เป๋นลูกป้อแม่ก็บ่ชอบ เป๋นป้อเป๋นแม่ลูกก็บ่ชอบ ใก้กั๋นหั้นตึกอะ ก็บ่ชอบกั๋น เพราะว่าบ่มี บ่จะบ่นะ แล้วก็บ่มีศีลบ่มีธรรมนั่นเอง เมื่อใผบ่โทรศัพท์มาหาตุ๊ลุง ตุ๊ลุงก็จะยั้งก่อนเนาะ เพราะว่าวันนี้วันสำคัญ ป้อออกแม่ออกมาเต๋มวัดเต๋มวา บางพ่องก็เอาไม้ก๊ำมาก๊ำไม้สะหลี บางพ่องก็เอาตุงมาปักเจดีย์ทราย บางพ่องก็ตานกั๋นข้าว บางพ่องก็ใส่บาตร วันนี้วันผญาวันเน่อ ขอหื้อพยายาม อย่าไปทำกรรมทำชั่วอะหยัง ตั้งอกตั้งใจ๋หื้อมีศีลมีธรรม วุฒิจ๋ำเริญ แล้วหื้อได้เจริญเจริญต่อไปเน่อ ต่อไปนี้จะปั๋นปอนหื้อปี้น้องตังหลาย หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ก็ขอ ปุทโธ มังคละสัมพุทโธ สัมพุทโธ ทิปปะทุตตะโม พุทธมังคละมากัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคละสัมพุทโธ กัมภีโร ทุตตะโส อนุง ธัมมะมังคละมากัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคละสัมพุทโธ วะระตะขิณะโย อนุตตะโร สังฆะมังคละมากัมมะ สัพพะโรคาปะมุญจะเร อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เภจะ สะทาระณะ สัพพะโลกิยะ โลกุตตะระ สัพพะสัมปะตินัง มัคคะผะละตินัง นิพพานะปัจจะโย โหนตุ โน ดีจัง นี้แล ในตีฆากาละบัดนี้ เทศกาลปี๋ใหม่แก้วพญาวันก็มาจุจอดรอดเถิง เถิงยังมูลศรัทธาอุปาสกะอุปาสิกาตังหลาย บ่ได้ละสางยังฮีตจารีตประเพณีอันดีอันงามมีมาแต่ก่อน บ่ห่อนสูญหายเสีย ปูนนะเมื่อไปลูนก็ได้ทำนงคงคอยตกแต่งแป๋งน้อมนำมายัง มัทธุบุปผังบุปผาราจา อันเป๋นเกล้าโดยน้ำขมิ้นส้มป่อย มัทะปันนาถอยเป๋นตาน เพื่อปู๋จาพระรัตนตรัย สำหรับในวันนี้เฮาก็มาฟังในเนื้อหาสาระธรรมกำเมือง อานิสงส์และต๋ำนานปี๋ใหม่ปื้นเมืองเหนือ เปื้อเป๋นต๋ำนานเรื่องราวเกี่ยวกับสงกรานต์ปี๋ใหม่ หื้อกับปี้น้องศรัทธาได้สดับรับฟังเป๋นลำดับโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม สัตถะโว ดูราสะปุริสะตังหลาย อันว่านิทานะวะจะนัง อันนี้หากเป๋นกำแห่งมหาอานันทะเถรเจ้าหากได้กล่าวไว้ตี้ในต้ามก๋างนะภิกขุเจ้าตังหลายวันนั้นแล ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็อยู่สำหันในป่าเจตวันนาอาราม อันนายอนาถปิณฑิกามหาเศรษฐีได้สร้างถวายเป๋นตานอันมีตี้ใก้เมืองสาวัตถี โดยอิริยาปถะตังสี่ก็มีแล อะถะ ในกาละนั้นเล่า พญาเจ้าปเสนาธิโกศละราชานะก็ปเสนาและอามาตย์ตังหลายเข้าไปสู่ยังละตี้อยู่พระพุทธเจ้าแล้วก็ถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระสัพพัญญูยอดซอย อันว่าพระสุริยะอาทิตย์อันตั้งอยู่ในราศีมีนนั้น ป๊อยสละเด็จไปสู่ยังราศีเมษนั้นเล่า อันอาจ๋ารย์โหราเจ้าตังหลายหากได้กฎหมายไว้ว่าเป๋นวันสังขารล่องแลนา เตจะนา อันว่าคนตังหลายญิงจายลางพ่องก็เป๋นนะพยาธิเจ็บเป๋นป่วยไข้กั๋นมากนัก ลางพ่องนะก็ได้ต๋ายไปนะก็มากนักจะแล ลางคาบหมู่เสนาและอามาตย์ตังหลายก็มีใจ๋กดเลวบ่ต๋ามก๋องธรรม คนญิงจายลางพ่องก็ปากั๋นกระตำบุญหื้อตาน ฮักษาศีลฟังธรรมกั๋นมากนักก็มีแล ยังจักมีผละอานิสงส์เป๋นดังอั้นฤๅจา เมื่อนั้นนะพระพุทธเจ้าก็กล่าวว่า ดูรามหาราช อันว่าปุคคละญิงจายฝูงใดนะก็ดี ก๋านว่าเถิงปี๋ใหม่มาฮอดแล้ว ก็ได้อาบน้ำจ๋ำละเหียไขแห่งต๋นแล้ว ก็ไปผะสุมจุมนุมกั๋นในวัดวาอาราม มีน้ำอบน้ำหอม ข้าวตอกดอกไม้ ไปนบขาบไหว้สักการะปู๋จา พระปุทธเจ้าพร้อมกับนะภิกขุเจ้าตังหลาย ก็จักมีนะผลานิสงส์มากกว้างขวางมากนักนะจะแล ปุคคละผู้นั้นก็อาจก๋ำจัดเสียยัง พยาธิโรคาข้อเก๋ณฑ์เวรนะอุบาทว์ตังมวล จักได้อยู่สำราญบานใจ๋ ตกเมื่อแล เมื่อนั้นนะพญาปเสนโกศลราชานะก็ย่อมือสาถามนะพระพุทธเจ้าแถมว่า ในเมื่อพระสุริยะอาทิตย์ย้ายเข้าสู่ยังราศีเมษแล้ว ดังอั้นอันว่าคนตังหลายลางพ่องนะก็ต๋ายกั๋นเข้าอยากน้ำ ลางพ่องนะก็อยู่สุขสำราญบานใจ๋มากนัก ลางเตื้อบ้านเมืองก็แห้งแล้ง ฟ้าฝนบ่ตกต้องต๋ามนะฤดูกาล ลางเตื้อก็ไฟไหม้บ้านไหม้เมือง คือได้ฉิบหายก็มีแล อันนี้จักจ๋าโดยกล่าวเหตุดังอั้น เมื่อนั้นนะพระพุทธเจ้าก็กล่าวว่า ดูรามหาราชเจ้า กันว่าพระสุริยะเตวบุตรย้ายจากราศีมีนเข้าสู่ราศีเมษดังอั้น อาจ๋ารย์เจ้าหนโลกกล่าวว่า วันสังขารล่องกั๋นว่า ปี๋ใดสุริยะเตวบุตรนั่งไปดังอั้น ปี๋นั้นคนตังหลายมักจักกั๋นเข้าอยากน้ำมากนักแล กั๋นว่าปี๋ใดสุริยะอาทิตย์เตวบุตรนอนไปดังอั้น เสนาอามาตย์ตังหลายย่อมมีใจ๋โกรธเลี้ยวแก่เต้าพญา ไฟจักไหม้บ้านไหม้เมืองนั้นแล ดูรามหาราช กั๋นว่าปี๋ใดเตวบุตรยืนไปดังอั้น คนตังหลายจักอยู่ดีมีสุขมากนัก ตี้นี้จักจ๋าลำดับเถิงวันสังขารล่องก่อนจะแล ต๋ามปักนะกะเตินปี๋ใหม่ ปี๋นี้เป๋นปี๋ล่วงเป้า หรือหนไตเฮียกว่าปี๋สลูจนลศักราช 1383 พุทธศักราชนะว่าได้ 2564 ปี๋นี้เป๋นปี๋อธิกามาส ปกติวันปกติสุรทิน พระอาทิตย์จักยกย่างย้ายออกจากราศีมีน อาโปธาตุเข้าสู่ราศีเมษ เตโจธาตุ ตัดกับวันพุธตี้ 14 เมษายน 2564 ตัดนะว่าได้เดือน 8 ตัดนะว่าได้เดือน 8 ออก 3 ค่ำ พร่ำนะว่าได้ 3 โมง 39 นาที 36 วินาที ถือว่าวันนี้เป๋นวันสังขารล่อง ราวิสังขารแต่งองค์ทรงเครื่องสีดำมาฮับเอาต๋ามละผดับโดยแก้วอินทนิล มือขวาลูบบนมือถือลูกศร หัตถ์ซ้ายบนถือขันโทน้ำตน หัตถาขวาซ้ายล่างปาดบนตัก นั่งคดนะสวายบนหลังนกยูงคำ ลุกจากหนตะวันออกย้ายไปสู่หนตางใต้ มีเตวดาจื้อนางนะสุรินตะ ฮับเอาต๋ามฮีตฮอยโบราณนะบ่าเก่า เหตุดังอั้น หื้อหมู่จาวบ้านตังหลายปากั๋นปัดกวาดเพวบ้านจองหอเฮียนตี้อยู่ตี้อาศัย กั๋นเถิงยามวันพัด 15 เมษายน 2564 จื้อว่าวันนี้เป๋นวันเน่าบ่ดี ป๋าจ๋าปากนะผรุสวาท อย่าเกิดฮ้ายอาฆาตจ่องหอง ผู้ใดจักหื้อจีวิตต่ำก้อยหมองผานนะบ่ดีละบ่งาม ละก็มีโอกาส เข้าณอาวาสขว้างแก้วศาลา ปัดกวาดเพวยังตี้อยู่แห่งสารรูปเจ้า หื้อได้ดีงามผ่องแผ้วตี้นี้แล้ว หื้อก่อเจดีย์ไซน์ถวายตรงใจ๋เป๋นพุทธปู๋จา กั๋นเถิงว่ายามวันศุกร์ตี้ 16 เมษายน 2564 พร่ำพร่ำละว่าได้ เดือน 8 ออก 5 ค่ำหนนาตี้นี้ เจื้อว่าเป๋นวันนาพญาวัน เป๋นปี๋ล่วงเป้า ปี๋นี้เล่าเดือน 10 มีสองเตื้อ กั๋นว่ามาเถิงยามลักนาคณา ปี๋นี้มีงัวเป๋นนามปี๋ วันนี้หื้อตั้งใจ๋ทำบุญตักบาตร อุทิศหยาดน้ำหมายตาน ไปหาดวงวิญญาณป้อแม่เฒ่าแก่ต๋ายละคาบเน่าอินทรีย์ กั๋นว่าเป๋นปี๋นี้ล่วงแล้ว กั๋นว่ามาเถิงยังปี๋ใหม่แก้วละพญาวัน ปี๋นี้นางสังขารจื้อว่าราคะ กาตสะเตวี นาตะลงพหุรัตน์ ยังดอกบัวหลวงมีแก้วมโนเป๋นอาภรณ์ ภักษาหารกิ๋นเลียด หัตถ์ขวามือขวากำตีศูนย์ มือซ้ายกำละธนูไสยาด นอนหลับต๋ามาบนหลังหมู ปี๋นี้นาคหื้อน้ำสองตั๋ว บันดาลฝนตก 500 ห่า ตกในจักรนกวาล 200 ห่า ตกในป่าไม้หิมนามปาน 150 ห่า ตกในน้ำต้ามหานาสมุทร 100 ห่า ตกเมียงละมนุษย์ลุ่มใต้ 50 ห่า ปี๋นี้ขุนนางเต๊าพญา ภิกขุสังฆะสมณะจีพราหมณ์จักได้เดือดร้อน สัตว์สี่ตี๋นจักเกิดโรคห้า คร่าจีวิตมากนัก น้ำจักท่วมนัก นาฮงดีนาดอนป่านก๋าง ป๋าน้อยป๋าใหญ่จักสมบูรณ์ หน่วยไม้พาราภักษาหาร แมงจักหลงกิ๋นเสียมากนักนาจะแล จักมีอันตรายจากตะวันออก มีก๋านฆ่าฟันแตงบั่นจิ้น คนตังหลายจักเมื่อยคลายเป๋นพยาธิผีฮ้ายมากนักจะแล ปี๋นี้สังขารล่องไปวันปุธวันอาทิตย์นะ เป๋นวันธงชัย วันจันทร์นะอาทิตย์บ่ดี วันเสาร์อุบาทว์ วันปุธโลกาวินาศ ปี๋นี้คนเกิดวันอาทิตย์จักมีปารมีโจคใหญ่ จื้อเสียงเรียงนามจักได้เกิดไก๋ๆ คนในครอบครัวตี้นั้น คนเกิดวันจันทร์มีพละก๋ำลัง มีความหวังมากนักจะแล ปุคคละคนใดเกิดในวันอังคาร จื้อเสียงสำหานมั่งมน ต้นเต้าคนเกิดวันปุธ ก็จักมีเคราะห์อันตรายฉิบหายมากนัก อุบัติเหตุ เลียดตกยางออก ละถูกต้องปอกนะ คดีความมากนัก คนเกิดวันพัดจักมีคนหุมฮัก ต๋ำแหน่งหน้าตี้ก๋านงาน ละก็จักมากนัก คนเกิดวันศุกร์จักได้สัตว์สองตี๋น เกื้อว่าปุตตานะลูกเต้าเป๋นสมปอนปริวาร อันนาว่าคนเกิดวันเสาร์หื้อนะระวังคนตุ๊ลองของใส่ คนเกิดวันปุธปี๋นี้สังขารลายล่อง วันปุธนะสะหลีจักอยู่ตี้ปาก กาละกินีอยู่ หูดังจังไรอยู่ตังหลัง วันก๋านเมื่อดำหัวหื้อเบนหน้าไปตังใต้ หื้อได้น้อมยังละขมิ้นส้มป่อย เน็บดอกบุญนาคเป๋นดอกจ๋ำปี๋ คาถามีว่าไว้ว่า นะโมเม สรณะอัญญัง นัตถิ ธัมโมเม สรณะอัญญัง นัตถิ สังโฆเม สรณะอัญญัง นัตถิ สามเตื้อแล้ว เอาละขนามขมิ้นส้มป่อยเจ็ด กาละกินีตี้หูดังกับจังไรตี้ตังหลังขว้างเสียจะแล ปี๋ล่วงเป่าเหลือหนใต้ เฮียกว่าปี๋สะหลู นามงัวนักขัตตฤกษ์ว่าได้ ปี๋นี้เต๊าพญากับสัตว์สี่ตี๋นจักเป๋นอันตราย โรคหาจักเกิดขึ้นกับบ้านกับเมือง ข้าวยากหมากแปงเงินจักฝืดเคือง บ่ใจ้ละสะน้อย ได้บ้านเมืองนี้จักได้เดือดฮ้อนต่างๆ นานา ปี๋ล่วงเป่าหนใต้ เฮียกว่าปี๋สะหลู ปี๋นี้แป๊ะฮักษา ปี๋แห้งฮักษา เดือนนกยูงฮักษา ป่าก้าต๋ายฮักษา น้ำโพธยักษ์เตวบุตรฮักษา อากาศจันทานฮักษา ดิน ปี๋นี้แม่ญิงเป๋นใหญ่ และแก่คนตังหลาย นกเขาไฟเป๋นใหญ่ และแก่สัตว์สองตี๋น นกกระต่ายเป๋นใหญ่ แก่สัตว์สี่ตี๋น ไม้เหียงเป๋นใหญ่ แก่ไม้จิ๋ง ไม้ไผ่นวลเป๋นใหญ่ แก่ไม้กวาง หญ้าแพรกเป๋นใหญ่ และแก่หญ้าตังหลาย รสสาดินบ่มี ปี๋นี้พานแขเป๋นพญา ไม้นำไม้พานแขผูกติดเสาบ้าน ห้ามบ่หื้อตัดไม้นี้เสีย ผีเสียอยู่ต้นไม้โมก บ่ดีตัดไม้โมกจักทอนอายุแห่งต๋น ดอกบุญนาคเป๋นพญา ดอกขวัญเข้าอยู่ไม้ข่อย หื้อนำไม้ข่อยมาแป๋งกั๋น เข้าแหกปักในตงนาจะแล จะลำดับมาเถิงละตี้นี้เมี้ยนแล้ว หื้อปุณริสาตังหลายได้กระตำบุญ หื้อตานไปใจ๋ใจ๋ หื้อได้เข้าวัดฮักษาศีล ฟังธรรมเมตตาภาวนาไป อย่าได้ขาด หื้อได้กระทำบุญใส่บาตรยอดตาน จักเป๋นผลานิสงส์มากนัก แก่ญิงจายตังหลายจุคนคนนั้นแลนา ตี้นี้จักกล่าวเถิงต๋ำนานปี๋ใหม่ก่อนแล ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ อตีเต กาเล ในกาละล่วงแล้วมาก่อน ดังอั้นยังมีเศรษฐีสองผัวเมีย มีเข้าของสัมปัตติมากนัก เต้าว่าบ่มีลูกเต้าปุตตาโปติไว้เสิบขกุล ตี้ใก้บ้านเศรษฐีนั้นยังมีผัวเมียกู้นึ่ง เป๋นคนตุ๊กข์ยากไร้อนาถา หาเจ๊ากิ๋นค่ำ อันว่าสองผัวเมียนี้เล่า ยังมีลูกเต้าไว้สองคนปี้น้อง จายผู้เป๋นป้อนั้นจักถงเหล้าบ่ขาดเติงวันจะแล ยังมีในวันนึ่งจายผู้นั้นมันได้ถงเหล้ามากนัก มันนะก็กล่าวเซิ่งเศรษฐีว่า ดูราต้านเศรษฐีเหย ต้านนี่นา มั่งมีมั่งต้นเต้า มีเข้าของเงินคำสัมปัตติมากเต้า หาว่าบ่มีละผโยชนะอันใด ส่วนว่าตั๋วเฮานี่นาเถิงตุ๊กข์ไร้ ก็ยังดีกว่าต้านมากนักแล เหตุว่าเฮานี่มีลูกเต้าไว้เสิบแตนขกุล ส่วนว่าเศรษฐีนั้นก็กล่าวเซิ่งว่า เฮานะบ่มีลูกเต้าญิงจาย เฮามีเข้าของหลายไว้ใจ๋ใจ๊ บ่หันว่าจักได้เคียงขีแลสูเหย ส่วนว่าจายขี้เหล้านั้นเล่าก็จ๋ากำไปว่า ดูราต้านเศรษฐีเหย กั๋นว่าต้านได้ต๋ายหนีไปพรากหน้า อันว่าเข้าของเงินคำตังหลายก็จักตกเป๋นสาธารต๋ายปางเปล่านั่นแลต้านเหย เมื่อนั้นเจ้าเศรษฐีได้ยินกำจายผู้นั้นกล่าวละมีใจ๋ใคร่ได้ลูกเต้าไว้เสิบขกุลแตน ก็ปากั๋นไปกระตำยังนาภริยกรรมขาบไว้ ปื้นเก๊าไม้โปสะไลวิงวอนขอลูกเต้าต่อรุกขเตวดาเจ้าก็มีแล ส่วนว่าเตวบุตรเตวดาอันฮักษาอยู่เก๊าไม้ฮู้ว่าเศรษฐีมีศีลมีธรรมบ่ขาดดังอั้น ก็ไปบอกเล่าต่อต๋นเจ้าอินตาฮู้จุประก๋าน ส่วนพญาอินตาฮู้แล้วก็บ่จ๊าหีบสาละเด็จไปขาบไหว้ ขอเตวบุตรเจ้าต๋นละมีบุญลงมาเกิดเอาก๋ำเนิดต๊องนางเศรษฐี กั๋นว่า 10 เดือนมีมาฮอดแล้วเล่านางก็ผสูติลูกเต้าเป๋นจาย ป้อแม่จึงใส่จื้อหมายไว้ว่า ธรรมปาละ อาจ๋ารย์เจ้าตังหลายไว้ว่านามนี้เป๋นผู้มีธรรมฮักษา ก็เปื้ออั้นแล ในกาละปายหน้าเจ้าธรรมปาละก็ได้เฮียนยังสัพพะสิปปา อันว่าธรรมเจ้าธรรมปาละนั้นมีผญาองอาจ จบสลาดไตรเปตตังมวล สมถะฮู้ยังเสียงนกหนูต่างๆ ตะตา ในกาละนั้นเล่ายังมีมหาพรหมเจ้าเจ้ากปิละต๋นองอาจ ฮู้ว่าเจ้าน้อยนาถธรรมปาละกุมาร มีพญาเจียงคานจบสลาด ต๋นเต้าองอาจ ก็มาอิจฉาขอยนวลมากนัก ก็สละเด็จมาสู่ยังตี้อยู่ธรรมปาละ บ่จ๊าแล้วก็เอ่ยถามยังปริศนาว่า ดูรากุมารเหย หนุ่มเนา เฮาฮู้ว่าเจ้านี่นามีผญาปั๋ญญาองอาจ เหตุนั้นเฮาใคร่ถามปริศนานะว่า ดูราเจ้า เฒ่าสมถะแค่แก่นี้ เฮานี้ไส้จักตัดหัวเฮาหื้อขาด กั๋นนะว่าเจ้านี้บ่อาจจักแก้ได้ยังปริศนา ฮอด 7 วันมาคบไขว่แล้ว ดังอั้นขอแห่งเจ้านั้นเตี้ยง ว่าจักขาดเป๋นผี อันว่าปริศนานั้นมีดังนี้เล่า เกอว่ายามเจ๊าสิริ เกอว่าราศีคนเฮาอยู่ตี้ไหน บทถัดไปยามก๋างวันนะสิริ เกอราศีคนเฮาอยู่ตี้ไหน บทถัดสามไปว่ายามค่ำนั้นเล่า สิริเกอราศีแห่งคนหนุ่มเฒ่าอยู่ตี้ไหนนั้นจา กั๋นว่าเต้ากบิลมหาพรหมจ๋าก้าวแล้ว ก็กาดแก้วหายไปก็มีแล ตี้นั้นธรรมปาละกุมารนั้นเล่า ได้ฟังปริศนาแห่งพรหมเจ้าไขปัน ก็มีใจ๋ตันกีดจอม เหตุว่าบ่อาจจักแก้ยังปริศนานั้นได้ ตราบต่อเต้าดาฮอด 7 วันไขว่เติงมา ธรรมปาละนั้นนากึ๊ดสันได้ก็บ่ออก เป๋นดั่งหนามมายอกหัวใจ๋เจ้า หีบกะไกลไปยังอยู่ ตี้ปื้นเก๊าไม้ปอสะไหลใหญ่กว้าง อันเป๋นตี้อยู่สร้างแห่งสากุณาตังหลาย ตี้นั้นยังมีนกหัสดีลิงสองตั๋ว ปู้แม่ตั๋วใหญ่แต๊ มีงวงงาป๋านดั่งจ๊าง ก็มาอยู่สร้างฮังมัน ตี้นั้นนกตั๋วแม่ก็จะถามกำไปว่า ดูราสูเหย ในวันพูกนี้นา หากเป๋นวันศีล เฮาจักไปหากิ๋นตี้ใดจา ตี้นั้นนานกตั๋วปู้ก็กล่าวอู้ว่า วันพูกนี้นามาฮอด สองเฮานี้บ่ต้องไปสอดแดนไก๋ เหตุว่าเฮาจักได้กิ๋นจิ๊นมนุษย์สา โดยเหตุว่าเจ้าบุญนาธรรมปาละกุมารนั้นไส้ บ่อาจจักแก้ปริศนาได้ อันเต้ากบิลมหาพรหมปานทะนั้นไว้แต่หัวตี้นั้นแล ตี้นั้นนกตั๋วแม่นั้นก็ย้อนถามนกตั๋วปู้ว่า ปริศนานั้นมีอยู่สันใดจา จุ่งกล่าวจ๋าบอกจี้หื้อฮู้แจ้งถี่ตี้ตะหลาแด่เต๊อะ ส่วนนกตั๋วปู้ก็กล่าวว่า ปริศนานั้นนามีสามข้อ หากกล่าวย่อปอปอเข้าใจ๋ บทแรกเก๊าหัวตี้ ว่ายามเจ๊าสิริ คือว่าราศีคนเฮานี้อยู่ตี้ไหน มีกำไขกล่าวแก้ว่า ยามเมื่อเจ๊าสิริ คือว่าราศีคนเฮานี้นา อยู่ตี้ใบหน้า เหตุนั้นคนตังหลายโลกลายิ่งใจ๋ กั๋นตื่นเจ๊ามาจิ่งส่วยหน้าล้างต๋า ก็เปื้ออั้นแล ปริศนาบทถ้วนสองนั้นเล่า เมื่อยามก๋างวันนาสิริ คือว่าราศีคนเฮานี้อยู่ตี้ไหน หากมีกำไขกล่าวแก้ ว่าสิริคือราศีตี้แต๊หากอยู่ตี้หน้าอก เหตุดังนั้นเล่าคนหนุ่มเฒ่ายิ่งใจ๋ กั๋นกาละยามขวายเตี้ยงแล้ว ดังอั้นจึงเอาน้ำเย็นใสสะอาดมาลูบลาดยังอกต๋น ก็เปื้ออั้นแล อันว่าปริศนาบทถ้วนสามนั้นเล่า ถามว่ายามแลงนั้น สิริคือราศีคนเฮาอยู่ตี้ไหน มีกำไขว่าเวลายามค่ำ สิริคือว่าราศีของคนเฮานั้นอยู่ตี้ตี๋น เหตุดังอั้นคนญิงจายตังหลายนั้นเล่าจักเข้าละตี้นอนพักผ่อนกะยา จึงเอามาส่วยล้างตี๋น ก็เปื้ออั้นแล นกหัสดีลิงสองตั๋ว แม่ปู๊จ๋ากล่าวอยู่บนเก๊าไม้ เหตุว่าเจ้าหน่อไท้ธรรมปาละนั้นเล่า อันนอนอยู่ปื้นเก๊าโปสะไล กั๋นได้ยินกำไขกะอู้แห่งนกสองตั๋ว ปู๊แม่ก็ฮู้แจ้งแก่ยังปริศนานั้น จุอันอันก็มีแล กั๋นว่าถ้วน 7 วันมาฮอดแล้ว ต้าวต๋นแก้วกบิลมหาพรหม ก็สาละเด็จมาสู่ในตี้อยู่ธรรมปาละกุมาร ก็เปื้อจะขอฟังกำกล่าวแก้ปริศนาอันได้สัญญาว่าไว้ ส่วนเจ้าหน่อไท้ธรรมปาละกุมาร ก็ไขยังปริศนานั้นได้จุประก๋านก็มีแล ยามนั้นต้าวกบิลมหาพรหมต๋นองอาจ ฮู้ว่าตั๋วจักหัวปูดขาดไปจากบ่า ก็เฮียกลูกหล้าตังเจ็ดนางมาหา แล้วก็สั่งจาว่าไว้หื้อฮู้เสี้ยงไขว่ต๋ามี ว่าดูรา นางเหย ลูกสาวสะหลีของป้อ อันว่ากาลายามนี้เจ้าหน่อ จงดาฟังอันว่าหัวของป้อนี่นาขาดแล้ว หื้อลูกแก้วเอาขันมาใส่ไว้ อย่าหื้อได้ตกลงไปไปนา ก๋านว่าหัวป้อนี่นาตกลงใส่ปฐวี จักเป๋นอัคคีไฟลุกไหม้ ก๋านว่าตกลงใส่ละแม่น้ำสาคร หื้อฮู้เสี้ยงไขว่น้ำนี้จักแห้งเขินเป๋นเกาะดอนบ่จ้า ก๋านว่าเขาโยนขึ้นฟ้าไปบน ฟ้าฝนจักบ่ตกแท่ง บ้านเมืองจักแห้งแล้ง บ่มีผ้าม่าน เหตุนั้นหื้อสะหลีนงคานลูกป้อไท้ หื้อผลัดเปลี่ยนกั๋นเอาใส่ขันไปไว้ตี้ถ้ำใหญ่เขาไกรลาศ อย่าหื้อได้ขาดจุปี๋แด่เต๊อะ กั๋นว่าต้าวกบิลพรหมจะบอกลูกเต้าเจ็ดนางแล้ว ก็เอาดาบด้ามแก้วนาสลีกั๋นไจยตัดยังคอต๋นบ่จ๊า แล้วยื่นยังหัวหื้อนางนรธิดาอันมีนามจื้อสร้อย ว่านางยอดสร้อยอ่อนน้อยตุงสาตะเตวี อันนาตะลงฮูปงามดีผู้เป๋นเก๊า เอาขันใส่ยังหัวป้อเจ้า แห่แหนกั๋นไปสู่ดงไพรเขาไกรราช บ่ได้ขาดจุวันปี๋ใหม่ ก็มีวันนั้นแลนา กั๋นว่าราชธิดาแห่งต้าวกบิลพรหมตังเจ็ดนางนั้นเล่า นางผู้เป๋นเก๊าเจ้อตุงสาเตวี นางผู้ถ้วนสองจื้อนามมีว่าโคลาสัสสา นางผู้ถ้วนสามจื้อว่านางราคะสัสสะ นางผู้ถ้วนสี่จื้อนางมณฑาเตวี หน่อเนา นางผู้ถ้วนห้านี้เล่าจื้อว่าสีลินี สลียอดสร้อย นางผู้ถ้วนหกจื้อนางอ่อนอ้อยกิมินทา หน่อไท้ นางผู้ถ้วนเจ็ดนี้ไส้เจ้อว่านางมโหตระบุญนา กั๋นว่าสังขารมาไขว่ฮอด นางแก้วยอดตังหลายก็ผันผายกั๋นเอาขันใส่ยังหัวป้อพรหมหน่อไท้ แล้วแห่แหนกั๋นไปบ่ขาดจุปี๋แลนา ตี้นี้จักจะเล่าเถิงนิมิตเสียงเตวดาตังหลาย หากสำแดงแก่โลกตังมวลโดยเสียงฟ้าฮ้องก่อนแล ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ คือหื้อได้ฟังไปทั่วทิศา ตั้งแต่เดือน 5 ออก 5 ค่ำ ไปเถิงเดือน 6 เป็งแล ภิว่าฟ้าฮ้องหนตะวันออก ดังอั้นจื้อว่าเตวดาไขประตู๋เหล็ก ปี๋นั้นคนตังหลายจักได้เจ็บไข้และต๋ายกั๋นไปมากนัก ฝนจักบัวลิมวลดีแลนา หลอนภิว่าฟ้าฝนฮ้องยังหนตะวันออกแจ้งใต้ จื้อว่าเตวดาไขประตู๋ลม ปี๋นี้ลมจักแฮงมากนัก ฝนหัวปี๋จักมีน้อย ก๋างปี๋จักมีนักแลนา ภิว่าฟ้าฮ้องหนใต้ จื้อว่าเตวดาไขประตู๋ไฟ ปี๋นั้นฟ้าฝนดีผ่านก๋างจะแล กั๋นว่าฟ้าฮ้องหนตะวันตกแจ้งใต้ จื้อว่าเตวดาไขประตู๋หิน ปี๋นั้นฝนจักตกมากนัก กั๋นว่าฟ้าฮ้องหนตะวันตก จื้อว่าเตวดาไขประตู๋คำ ปี๋นั้นฝนหัวปี๋มีน้อย ก๋างปี๋จักมีแล กั๋นว่าฟ้าฮ้องหนตะวันตกแจ้งเหนือ ได้จื้อว่าเตวดาไขประตู๋ตอง ปี๋นั้นฟ้าฝนดี คนจักอยู่สุขสบาย กั๋นว่าฟ้าฮ้องหนตะวันออกแจ้งเหนือ ได้จื้อว่าเตวดาไขประตู๋ดิน ปี๋นั้นฝนตกดี บ้านเมืองจุ่มเย็นเป๋นสุข กั๋นว่าปี๋ใดฟ้าฮ้องหนเหนือ ปี๋นั้นฝนดีหัวปี๋ บ้านเมืองจักเกิดศึก คนจักเป๋นพยาธิมากนัก หื้อปู๋จาไหว้สาพระพุทธเจ้าเหียเต๊อะ จักอยู่สวัสดีแลนา ตี้นั้นนะพญาปเสนาธิโกศลราชา ก็ยอมือสาถามพระพุทธเจ้า ในเมื่อสังขารล่องไปแล้ววันลูนดังอั้น คนตังหลายเล่ากั๋นว่าเป๋นวันเน่าดังอั้น ถัดนั้นไปแถมวันนึ่งนั้น จึงเฮียกว่าวันพญาวัน ก็เป๋นโดยเหตุสันใดจา เมื่อนั้นนะพระพุทธเจ้าก็กล่าวว่า ดูรามหาราช ในอดีตาล่วงแล้วยังมีกัปนึ่งนอกศาสนา พระตถาคตะยังมีพญาต๋นนึ่ง จื้อว่าสุริยะเสวยเมืองนคริงคราชก็มีแล พญาต๋นนั้นตวนเตียวย่อมเลี้ยงผีปีศาจไว้มากนัก ส่วนว่าบ้านเมืองนั้นฝนก็บ่ตกชอบต๋ามฤดูกาล บ่นานเต้าใด พญาต๋นนั้นก็ได้เถิง ซึ่งความต๋ายไป ก็ได้ไปเป๋นเปรตหัวกุดหัวด้วนอยู่นอกขอบฟ้าจักรวาล ส่วนว่านางเตวีตังสองนั้นบ่เมินมากนักเต้า ก็ได้ต๋ายไปแถมเล่า ก็ได้เกิดไปเป๋นเปรตอยู่ขอบฟ้าจักรวาลตี้เดียวกับผัวเจ้า พญานางเปรตตังสอง กั๋นว่ามันหันใส่พญาอันเป๋นผัวเมื่อนั้น ก็ปากั๋นเล่นเข้าไปสวมกอดเอาพญาเจ้าผู้เป๋นเปรตหัวกุดกอดอยู่ เจ้าก็ได้นำเอาปูป๋าไปป่อยหื้อป๊นจากตางหาต๋าย ก้อยกาดวำวายอานิสงส์หลายอันผาเสริฐ สามเณรผู้ แต่ถ้าเอาไปเนี่ยวันตี้ 15 นะ มันเป๋นวันเน่านะ ต๋ามตี้เปิ้นได้คำนวณไว้ว่ามันเป๋นวันเน่า เดี๋ยวก็มันก็บ่เป๋นสิริมงคลกับชีวิตแหมเมาะเนาะ ปี๋นี้นี่งัวเป๋นสัญลักษณ์นำปี๋นะ หื้อตั้งอกตั้งใจ๋ทำบุญใส่บาตรเอาเน่อ ปี้น้องศรัทธาตังหลาย นางสงกรานต์ปี๋นี้นี่ จ๋ารดดินปี๋นี้บ่มีนะ ปี๋นี้ดินบ่ใค่ปอดีเต้าใดเน่อ ปี๋นี้ไม้พานแขเป๋นใหญ่แก่พญาไม้ หื้อนำไม้พานแข ไม้จะได้หัวเอามาผูกติดกับบ้านกับจอง บ่ดีตัดมันเด็ดขาด ผีเสื้ออยู่ตี้ต้นโมก บ่ดีตัดต้นโมกเน่อ ต๋อนราศีอยู่ตี้ไหน สาม แม่แลงราศีอยู่ตี้ไหน มันอยู่ตี้ไหนอ่ะ ก็แม่เจ้าราศีมันอยู่ตี้หน้ากะ เฮาลุกมาเฮาก็ล้างหน้าล้างต๋า ใผบ่ล้างหน้าล้างต๋าก็หน้าหม่นโซ่โฮ่ มันโป้ยาขึ้นนั่นนะ สอง แม่ตอนเฮาอยู่ตี้ไหน ราศีอยู่ตี้หน้าอก เฮาฮ้อนมาเอาน้ำเข้าพระผายหน้าอก จุ่มเนื้อเย็นใจ๋ดีมา แม่แลงโลราศีอยู่ตี้ไหน แม่แลงก็ราศีอยู่ตี้แข้ง อยู่ตี้หัวเข่า อาบน้ำล้างส้วยล้างตี๋นก่อนเข้านอน บ่ใจ้หด แม่ตี๋นหม่นขากลากเข้าไปในตี้นอน บ่มีสง่าราศีหยัง นี่ ธรรมปาละกุมารได้ยินอี้ปุ๊บก็ฟั่งโล้นไปบอกหื้อต้านเจ้ากบิลพรหม เจ้ากบิลพรหมตกอกตกใจ๋ว่าเจ้ากุมารเนี่ยหยังมาตอบได้ ก็ยอมหื้อกกหัว แต่ว่าบ่ยอมหื้อเจ้าธรรมปาละเป๋นคนกก ก็ถอดผ้าขันเอามาจะกกคอตั๋วเก่า แต่ก็ฮ้องลูกสาวเจ็ดคนมา ว่าสูเหยมาเดี๋ยวนี้ อี่ป้อตอบปัญหาก้านต้าพนันกับเจ้าธรรมปาละเนี่ย ป้อก้านปัญญาเขา ป้อจ๋ำเป๋นต้องถูกกกหัว แต่หัวป้อเนี่ยนะ ถ้ามันเสด็จขึ้นบนฟ้า ฟ้าฝนบ่ตก แห้งแล้งหมดเนี่ย ฝนเตียมจะได้กระจ่างเตอมันตึงบ่ตก นี่ ถ้าตกลงไปในมหาสมุทร น้ำแห้งหมด ตกลงไปในแผ่นดินบ่เมี้ยเด้อ ไฟไหม้ไต้ลามเข้ากาปิจสลีต๋าย ผักเหี่ยวผักแห้งหมด เพราะฉะนั้นหื้อสูเจ็ดคนเนี่ยหื้อเปลี่ยนกั๋น เอาพานมาใส่หัวป้อ หื้อไปแหวด แห่แหวดเขาไกรลาสทุกปี๋ใหม่ หื้อ ถ้าปี๋นี้สังขารล่องไปวันใดก็เป๋นต๋าของนางคนใดตี้จะเวียนไป อันนี้ก็เป๋นประวัติคร่าวๆ ของประวัติของสังขารล่องเนาะ เอาละ จะล่องไปจาใด บ่ล่องไปจาใดนั่นก็ขอหื้อปี้น้องศรัทธาได้อยู่ดีมีสุขเหมือนกั๋น อติกันโต สังขารปี๋เก่าล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็ได้มาจุจอดฮอดเถิง ล่ำเปิงยังเจ้าศรัทธา ขอหื้อได้อยู่จุ่มเนื้อเย็นใจ๋ อยู่มีใจ๋ไปมีโจค ป๊นฮ้ายสัพพะตุ๊กข์โศกกังวลอันตรายตังหลาย ในกาละมาเถิงเติงยังปี๋ใหม่ ศรัทธาเจ้าข้า ขอหื้อผาศจากยังเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม หลับหื้อได้เงินหมื่น ตื่นหื้อได้เงินแสน วันใดแก๋นๆ ก็ขอหื้อได้คำเต้าบ่าหนาวนี่เน่อ หื้อได้โจคดีมีสุข อายุมั่นยืนยาว สุขภาพแข็งแรง จงมีอายุวัสสาตีฆาเตี้ยงมั่น หื้อได้ 120 ขวบเข้า วรรณะผ่องสี ผิวพรรณอย่าเศร้า สุขขังเจยบานค่ำเจ๊า พละก๋ำลังวังชามั่งเต้า อย่าด่วนแก่เฒ่าชรา สมดั่งกำกึ๊ดกำปรารถนาของป้อแม่ปี้น้องศรัทธา เอวังก็มีโดยประการฉะนี้ อ่ะ ได้ปอนปี๋ใหม่จากตุ๊เจ้าบรรโซกั๋นกู้คู่กู้คน ปี๋ใหม่ปี๋นี้ก็ฟังน้ำฟังธรรมตุ๊เจ้าไปสุดแล้งสุดวาสาเน่อ หื้อได้อยู่ดีมีสุข มีก๋านมีงานก็มากิ๋นมาตาน มาฮอมปอยฮอมรามตวยกั๋นเนาะ ขอหื้อเจริญโดยอายุ วรรณะ สุขัง พลัง ก็ขอความเจริญสุขใน